อถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง นั้นได้มาพบปะศรัทธาญาติโยมเป๋นประจ๋ำ ทุกเจ๊าวันอาทิตย์ วันนี้ซึ่งกะตรงกับวันตี้ 4 เดือนธันวาคม พ.ศ. 2565 ตรงกับเดือน 3 ขึ้น 11 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม อาตมาภาพนั้นได้ฮับฉันทานุมัติ ทุกวันเจ๊าวันอาทิตย์ โดยท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวของเฮานั้น ได้หื้ออาตมาภาพนั้นได้จัดรายก๋านตั้งแต่เวลาตี 4 เถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยมตังหลาย ก่อนตี้จะได้นำหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋าศรัทธาญาติโยม อาตมาภาพก็เจิญบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เข้าไปไหว้พระพุทธเจ้าเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอน เปื้อเป๋นมงคลตี้อยู่ตี้กิ๋นของเฮา เปิดในรถก็เป๋นมงคล เปิดไว้ในก๋างหอก๋างเฮือนก๋างเติ๋น ก็จะเป๋นมงคลกับตั๋วเฮา เอาละ ศรัทธาญาติโยม อาตมาภาพเจิญบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก นั้นพร้อมกั๋นไหว้พระของเจ๊าวันอาทิตย์วันนี้เน่อ เอ้า พร้อมแล้วก็กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธัง นังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานาตะจาติโย เมนะโต อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปีติอุปาจาราสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มะหะโต อัจฉิ อัจฉิ มิจจัง วัคคัง หัตถะยัง ยะกะนัง กิโลมะกัง ปิหะกัง ปัพพะสัง อันตัง อันตะคุณัง อุตตะริยัง กะเรสัง เปนะ เสมัง อุโป โรหิตัง เสโต เมโต อะสุวะสา เขโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง คันติตะวะติง สะกะรัง อะยัง อัตตะภะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณฑะโภ โหติ อะจิรัง วะตะยัง กาโย ปะทะวิง อะธิเสสะติ สุนโต อะเปตะวิญญาโณ นิรัตตัง วะ กะลิงคะลัง ปะทะวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมา รูปัง อนิจจัง ตะยะเตนะ นิจจัง วะตะ นิพพานัง นะมะ รูปัง ทุกขัง ตะยะเตนะ สุขัง วะตะ นิพพานัง นะมะ รูปัง อนัตตา อสาระกัตเตนะ สารัง วะตะ นิพพานัง นะมะ รูปัง อนิจจัง นะมะ รูปัง ทุกขัง นะมะ รูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ทานะปะระมีสัมปันโน ทานะอุปปะระมีสัมปันโน ทานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ศีลปะระมีสัมปันโน ศีลาอุปปะระมีสัมปันโน ศีลปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะ ปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญามัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา พุทโธ โน อนันตติคุณโน วัตตะโสภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแผ่ตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้ และปืนไฟ อธิฏฐานะปารมี ปะปะปะไปจุแห่งแข็งแข็งแรงแรง ปรับหมู่มารปีศาจไปเปรตทุกตะเวทอย่างนางธรณี อัศจรรย์เสือเหมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้างแตกตีฟอง นาน้องนาน้อเป๋นข้าวตอกดอกไม้มาปู๋จา พระเกณฑ์ไตรสถานพระปุตตังเลยจุกมาไปโผด จุกมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธรณีออกมาติดม้อยผมอยู่ข้างธาตุจังไรขัดขงาสับพ้นดินนา พ้นน้ำนาทีลงพระผายก็ฮับตับเต้าพญามารเอาอาปุนกัวกราบยกมือต้นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปานอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นตึงหัวก็ได้เก้าจั๊น ตั้งแต่ตี๋นตึงหัวก็ได้เก้าจั๊น แสนวา ลูกปืนจักมาเสมอ เหมือนปนเสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กลางแผ่นดิน กันว่าคารเนอเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาจและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้ และต้านผู้ฟังจุคนคน และเจ้าของสถานี จุสถานียามนี้แต๊ดีๆ แด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง สา พุทโธ อะพุทโธ พุทธัง พุทธะ พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง พุทโธ มังคะลา สัมพุทโธ สัมพุทโธ ติตะทุตตะโม พุทธมังคะลา มะกัมมะสะปะทุกขะปะมุญจะเต ธัมโม มังคะลา สัมพุทโธ คัมภีโร ทุตตะโส อนุง ธัมมะมังคะลา มะกัมมะสะปะปะญาปะมุญจะเต สังโฆ มังคะลา สัมพุทโธ วราทักขิณโย อนุตตะโต สังฆะมังคะลา มะกัมมะสะปะโลกาปะมุญจะเต อโรคยา ปะระมาตาปาสันตุติ ปะระนันทะนัง วิสสะสะปะระมาญาติ นิพพานัง ปะระมัง สุขัง เอาละ ศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพนั้นได้นำศรัทธาญาติโยม ได้เข้าไปไหว้พระพุทธเจ้า ได้เข้าไปกราบพระพุทธเจ้า เพื่อเป๋นมงคลตี้หลับตี้นอนตี้อยู่ตี้กิ๋นของศรัทธาญาติโยมเรียบร้อยแล้ว ก่อนตี้จะได้อู้ได้จ๋าหลักธรรม ธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น อาตมาภาพเกล้ากระผม ขอขอบพระคุณท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวของหมู่เฮาตังหลายได้ หื้อโอกาสได้มอบเวลาหื้อกับอาตมาภาพเกล้ากระผม ได้มาพบปะศรัทธาญาติโยม หมู่เฮาคลื่นสีขาวเป๋นประจ๋ำทุกเจ๊าวันอาทิตย์ และขอขอบพระคุณอนุโมทนากับสถานีวิทยุ ฮับตั้งแต่เวลาตี 3 เถิงตี 5 ตี้อาตมาภาพนี้ช่วงตี้ 1 ก็หมายมีสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรมของอำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 และสถานีวิทยุเน็ตเร็วเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กปภ. แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนาสาธุโตยศรัทธาญาติโยมเนาะ วันนี้อาตมาภาพก็ได้มาพบปะศรัทธาญาติโยม วันนี้ก็ขออนุโมทนากับศรัทธาต้านเจ้าภาพ ตี้เป๋นเจ้าภาพก๋านเตสน์ในต๋อนเวลา 5 โมงเมื่อเจ๊านี้ เตสน์เถิง 6 โมง ก็หมายมีป้อสมศักดิ์ แม่เพ็ญ จิตนาอิ อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงิน จิตนาอิ และนายอเนกชัย กวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน อนุโมทนาสาธุโตย หลังจากตี๋ 5 ก้อยฟังมรดกธรรมกำเมือง มาแล้วอาตมาภาพก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยม ก่อนตี้จะอู้จ๋าก็เจิญศรัทธาญาติโยมนั้น งานบุญงานกุศลก็วันตี้ 11 สวดอิติปิโสสืบจะต๋า ตี้และสรงน้ำพระเจ้าตันใจวัดปากตางเจริญ วันตี้ 11 เวลา 9 โมงเน่อศรัทธาญาติโยม เวลา 9 โมงก็เจิญปี้น้องคณะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ขึ้นสีขาวเฮา ก็เจิญร่วมทำบุญสวดอิติปิโส งานสวดอิติปิโสวัดปากตางเจริญ สืบจะต๋าสรงน้ำพระเจ้าตันสาย เอาเวลา 9 โมงเปื้อจะสืบจะต๋า แล้ววันตี้ 11 ธันวาเจ้นเดียวกั๋น ศรัทธาญาติโยมก็เจิญปี้น้องคณะศรัทธาก็ไปร่วมทำบุญยกพระประธานขึ้นสู่ศาลาฐานประดิษฐานเนาะ ศรัทธาญาติโยมเนาะ แล้วเปิ้นจะได้สวดอิติปิโสตี้หั้นโตย ก็เจิญปี้น้องคณะศรัทธา ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก และวันตี้ 12 เถิง 22 ธันวาคม ก็เจิญร่วมทำบุญตักบาตรเข้าปริวาสกรรมตุ๊เจ้าทั่วประเทศ เป๋น 500 ต๋น ศรัทธาญาติโยมก็เจิญเน่อ ตี้วัดม่อนฤๅษีนะ ก็เจิญปี้เจิญน้อง เจิญปี้น้องคณะศรัทธาญาติโยมของเฮา วันนี้ก็เป๋นวันอาทิตย์ ศรัทธาญาติโยม ตรงกับวันตี้ 4 ธันวาคม เดือน 3 ขึ้น 11 ค่ำ วันนี้เจ้นเดียวกั๋น แล้วอาตมาภาพหลังจากออกรายก๋านแล้วก็จะได้ไปงานบุญตี้วัดบ้านห้วยน้ำขาว ศรัทธาญาติโยม วันนี้ก็บ่ได้อยู่ ตะคืนก็บ่ได้อยู่ ศรัทธาญาติโยม 5 โมงเมื่อแลงก็ไปเตสน์ธรรมมหาชาติก๋านนครก๋าน ผูกถ้วน 13 ตี้วัดไร่พัฒนา วันนี้เปิ้นจะสืบจะต๋ากั๋น ศรัทธาญาติโยมก็ไปร่วมกั๋นได้เน่อ แต่คืนนี้เปิ้นเตสน์ธรรม อาตมาภาพเตสน์จบประมาณ 7 โมง แล้วก็จากหั้นแล้วก็ไปเตสน์ธรรมบ้านหัวฝาย ศรัทธาญาติโยม โดยลูกหลานตานเต้า เหลนของแม่อุ๊ยคำน้อยโป่งดี ได้นิมนต์อาตมาภาพไปเตสน์เปื้อจักทำบุญตานหาแม่อุ๊ยน้อย แม่อุ๊ยน้อยเปิ้นได้เสียชีวิตไปอายุ 87 ศรัทธาญาติโยม จะคืนมาปอ 9 โมงละ ศรัทธาญาติโยม ก็ขอบคุณปี้น้องคณะศรัทธาลูกหลานตานเต้า ตี้ได้นิมนต์อาตมาภาพไปเตสน์ วันนี้เปิ้นได้เสียศพแม่อุ๊ยน้อยโป่งดีเน่อ อายุ 87 ศรัทธาญาติโยม ตะคืนก็คนนัก นักตึงละอ่อนหนุ่ม นักตึงคนก๋างคน นักตึงคนเฒ่า ก็อนุโมทนากับแม่อุ๊ยแดงเขาตี้ได้ไปพบปะกั๋นตี้หั้นเนาะ ก็อนุโมทนาสาธุโตย มาแล้วศรัทธาญาติโยม งานบุญงานกุศลก็อู้ไปแล้ว งานตี้ผ่านมาก็อู้ไปแล้ว วันนี้ก็ยังบ่ได้อยู่เน่อ ศรัทธาญาติโยม ถ้าใผจะมาแอ่วหาก็บ่ได้อยู่เตื้อวันนี้เนาะ วันพูกก็ยังบ่ได้อยู่เตื้อ วันพูกนี้ก็งานอำเภอ ลูกงานอำเภอก็จะไปงานทำบุญ 100 วันเนี่ย งานน่ะ ศรัทธาญาติโยม เฮาเป๋นจาวพุทธมันตึงมีเรื่อยๆ ผัดหมุนหมุนเปลี่ยนกั๋นไปเนาะ ก็ทำกั๋นไป สร้างกั๋นไป ทำกั๋นไป ตึกไหนตึกอั้นเนาะ เพราะว่าเกิดมาทั้งทีเอาดีหื้อได้น่ะ ศรัทธาญาติโยมเนาะ เปื้อวันนี้อาตมาภาพจักได้อู้ได้จ๋าเป๋นปริศนาธรรม ศรัทธาญาติโยม ใผอยากกิ๋นข้าว หื้อปลูกผักใส่พลานหิน ข้อตี้นึ่ง สอง ใผอยากเป๋นคนมีศีล หื้อฆ่าป้อตี๋แม่ ข้อตี้สาม ใผอยากหื้อปี้น้องมาแวะมาแอ่ว หื้อฆ่าหมู่เดียวกั๋น ข้อตี้สี่ ใผอยากไปสวรรค์ หื้อไปแก้ผ้าตี้ในวัด เนี่ย สี่ข้อ ศรัทธาญาติโยม ตี้จะอู้จะจ๋าหื้อศรัทธาญาติโยม อันนี้มันเป๋นปริศนาธรรมตี้เฮาจะต้องมาอู้มาจ๋า ตี้ครูบาอาจ๋ารย์เปิ้นได้เขียนมา อาตมาภาพได้ไปค้นและไปกลั่นไกลเอามา เอามาอู้มาจ๋าหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ เป๋นก๋านตอบแทนศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวย ตี้ผ่อตางเฟซบุ๊กของอาตมาภาพก็ดี โอ้ นักศรัทธาญาติโยม วันนี้ก็เลยสวดกรรมฐานหื้อศรัทธาเฮาญาติโยมตี้เปิ้นติดต๋ามต๋ามตวย เพราะว่า โอ้ ต้านพระครู ลองสูตรกรรมฐานตี้แบบวัดหนองเหียงสูตร อาตมาภาพก็สูตรหื้อศรัทธาญาติโยมไปละ ก็แล้วแต่แต่ละวัดแต่ละวา ศรัทธาญาติโยมก็บ่เหมือนกั๋น กลั่นไกลเอาของใผของมัน ก็คือจุดประสงค์ก็คือไปตี้เดียวกั๋น ศรัทธาญาติโยม ครูบาอาจ๋ารย์เฮาจ้นตั้งใจ๋จะหื้อศรัทธาเฮาไปตี้เดียวกั๋น ก็คือหื้อละความชั่ว สร้างแต่คุณงามความดีไว้กับบ้านกับเมือง ใค่อยากกิ๋นข้าวหื้อปลูกใส่พะลานหิน เนี่ย ข้อตี้สอง ใค่อยากเป๋นคนมีศีลหื้อฆ่าป้อตี๋แม่ ข้อตี้สาม ใค่อยากหื้อปี้น้องมาแวะมาแอ่วให้ฆ่าหมู่เดียวกั๋น แล้วก็ใค่อยากไปสวรรค์หื้อไปแก้ผ้าในวัด ศรัทธาญาติโยม อาตมาภาพจะได้อู้ได้จ๋า ก็คือใค่อยากหื้อมีความสุขสบาย เป๋นตี้เปิ้งในโลกภายหน้านั้น เปิ้นนี่หยังศรัทธาญาติโยม เปิ้นหาหมั่นทำบุญตักบาตรสร้างกุศลเอาไว้ พะลานหินนั้นก็คือแป๋ ก็คือเหมือนว่าเฮาเนี่ยเอาข้าวเนี่ยไปใส่บาตร อันเนี้ยเอาข้าวไปใส่บาตรต้านตังหลาย เนี่ยว่าใค่อยากมีความสุข มีตี้เปิ้งโลกภายหน้า หื้อหมั่นทำบุญสุนตาน ตักบาตรสร้างกุศลเอาไว้ พะลานหินก็คือหมายถึงบาตร ศรัทธาญาติโยม ก๋านตี้หมู่เฮาต้านตังหลาย จะต้องหาตี้จั้งตี้เปิ้ง คนเฮาถ้าบ่มีตี้จั้งตี้เปิ้งเนี่ย ศรัทธาญาติโยม บ่มีตี้เกาะตี้กำ เหมือนกับเฮาตกลงเรือล่มในก๋างแม่น้ำ ถ้าหมู่เฮาตังหลายนั้นน่ะ เรือล่มไปแล้ว เฮาบ่มีตี้เกาะตี้กำ เฮาก็จะ บางครั้งเฮาก็อาจจะบ่รอดก็ได้ เพราะฉะนั้นหมู่เฮาต้านตังหลายก็เซาะตี้เกาะตี้กำ อาจจะป๊นจากก๋านเรือล่มก็ได้ อาจจะรอดตะฝั่งไปก็ได้ เหมือนกับเฮาอยู่ทุกวันนี้ เหมือนกับเฮาอยู่ในทะเลนะต้านตังหลาย เพราะฉะนั้นว่าใค่อยากกิ๋นข้าวหื้อปลูกผักใส่พะลานหินเนี่ย ก็คือเหมือนกับว่าหื้อเฮานั้นน่ะ ใค่หื้อมีความสุขเป๋นตี้โลกตี้เปิ้งภายภาคหน้า หื้อหมั่นทำบุญสร้างบุญสร้างกุศลเอาไว้ พะลานหินก็หมายถึงบาตร ก็หื้อเฮาน่ะตื่นเจ๊ามาก็ปากั๋นไปใส่บาตร เนี่ย เป๋นธรรมเนียมของจาวพุทธของเฮาต้านตังหลาย ศรัทธาญาติโยม คนเฮานั้นเกิดมาแล้วก็บ่หนีจากบุญต้านตังหลาย บุญเต้าอั้นตี้จะนำพาเฮานั้นหื้อมีความสุขความสบายในโลกภายภาคหน้า เอาไว้ เฮาตึงมีในปัจจุบันเฮามีกิ๋นอยู่แล้ว แต่ถ้าเฮาต๋ายไปภายภาคหน้า ถ้าบ่สร้างไว้ต้านตังหลาย แล้วเฮาจะไปกิ๋นอะหยัง เพราะฉะนั้นเฮาต้องสร้างไว้ ก๋านตี้สร้างไว้เฮาต้องมีวิริยะขันติ ก้อยสะสมไปกำน้อยกำน้อย ก๋านสร้างบุญสร้างกุศลเหมือนกับเฮาเก็บออมหอมอำริดไว้นะศรัทธา เหมือนกับเฮาเก็บสตุ้งสตางค์เก็บไว้จะทำบุญเนี่ย ถ้าเฮาบ่เก็บไว้ เฮาเอาตี้ไหนมาทำบุญ เหมือนเดียวกั๋นศรัทธาญาติโยมเนาะ อาตมาภาพก็ ก๋านสร้างบุญสร้างกุศลเนี่ย มันก็เป๋นบุญเป๋นกุศลกับเฮานะศรัทธาญาติโยม มีในธรรมผูกนึ่งศรัทธาญาติโยม ในธรรมมหาวิบากเนี่ย ศรัทธาญาติโยม อาตมาภาพเกยเตศน์นะ ก็มีปู่เศรษฐีกับแม่เศรษฐี ปู่เศรษฐีเนี่ย เป๋นคนขี้จิ๊ขี้ถนี บ่หุมกิ๋นบ่หุมตานนะ ศรัทธาญาติโยมตังหลาย แต่แม่เศรษฐีเนี่ยเป๋นคนตี้อยากทำบุญสุนตาน มีวันนึ่ง ปู่เศรษฐีได้หันเจ้าสลมต๋นนึ่ง ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้เข้ามาโปรดในเมืองตี้หั้น ปู่เศรษฐีนั้นก็ได้เอิ้นบอกปี้น้องจาวบ้าน ว่า เอ้ย หมู่เฮาต้านตังหลาย เป๋นจาวพุทธ ปากั๋นหาของมาใส่บาตรเจ้าสลมเปิ้นมาบิณฑบาตเน่อ หมู่คนตังหลายได้ยินปู่เศรษฐีเอิ้นอย่างอั้น ต้านตังหลายก็กระวุ่นกระวายเซาะหาข้าวของมาใส่บาตร เปื้อจะได้เอาสร้างบุญสร้างกุศลไว้กิ๋นในภายภาคหน้าต้านตังหลาย แม่เศรษฐีได้ยินปู่เศรษฐีเอิ้นก็หาอันของประณีตเอามาใส่บาตรต้านตังหลาย แต่ปู่เศรษฐีนี้บ่ได้ใส่บาตรนะต้านตังหลาย ก็กำมีดกำขวาน เข้าแพะเข้าป่าไป ละหื้อเมียของเปิ้น ละหื้อคนตังหลายน่ะใส่บาตรต้านตังหลาย หลังจากนั้นอี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ปู่เศรษฐีไปป่ามาปิ๊กมาปะ เจ้าสลมลบปะพระพุทธเจ้าก๋างตาง ก็เข้าไปไขฝาบาตร ผ่อว่า โอ้ อันนี้เป๋นข้าวเมียเฮาลอเนี่ย ข้าวเฮาลอตี้เฮาหาไว้เนี่ย ก็เกิดความเกลียดความกิ๋นแหนงใจ๋ มาเถิงบ้านก็มาด่าลูกด่าเมียเปิ้น ด่าแม่เศรษฐีว่า โอ้ สูเนี่ย เอาข้าวไปใส่บาตรหื้อเจ้าสลมต๋นนั้น ถ้าเอามาหื้อกูกิ๋น หื้อข้ากิ๋นเนี่ย ก็จะเป๋นประโยชนะอยู่ เอาหื้อหมูหื้อหมาบ้านเฮากิ๋นก็ยังจะเห่าจะหอนอยู่ แต่หื้อเจ้าสลมต๋นนี้กิ๋นแล้วนอนหลับเมื่อวันบ่ได้ บ่มีประโยชนะอะสักอย่าง ด่าลูกด่าเมียต้านตังหลาย เนี่ย ด่าหื้อเขา อี่ป้ออี่แม่บรรดาศรัทธาญาติโยมตังหลาย แต่กรรมวิบากของปู่เศรษฐี แม่เศรษฐีนี่ ก็บ่มีลูกบ่มีเต้า แต่มีทรัพย์สมบัติ ปู่เศรษฐีนี่กรรมวิบากของเปิ้นนั้น คือจะกิ๋นก็กั๋วมันเสี้ยง จะตานก็กั๋วมันหมด ต้านตังหลาย หมู่ข้าทาสใจ๊บริวารแป๋งเอาของดีๆ อันประณีตมาหื้อกิ๋นก็ด่าคนใจ๊ตังหลาย ปู่เศรษฐีกิ๋นก้าข้าวอันจืดอันจ๋าง กิ๋นของเก่าของบูดของเน่าเต้าอั้น ต้านตังหลาย แต่ปู่เศรษฐีนี่มีทรัพย์สมบัติ และก็บ่มีลูกมีหลาน ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย คนเฮานั้นก็หนีบ่ป๊น อย่างหมู่เฮาต้านตังหลายไปต๋ามวัดต๋ามวา ท้ายมนต์สวดเปิ้นก็ว่า ชราธัมโมหิ ชรังอนัตถิโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนัตถิโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณังอนัตถิโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ สุดท้าย ปู่เศรษฐี แม่เศรษฐีก็ต้องต๋ายจากบ้านจากเมืองไป ปู่เศรษฐี แม่เศรษฐีก็ต๋ายละข้าวละของ อี่ป้ออี่แม่ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็ไปเถิงตี้พญาปเสนทิโกศล ในเมืองสาวัตถีตี้หั้น ก็มีคนบอกว่า โอ้ บ่ดีปู่เศรษฐีเนี่ยต๋ายละข้าวสมบัติ บ่ฮู้ว่าบ่มีลูกมีหลานสืบข้าวแตนข้าวของ พญาเจ้าเมืองก็เลยใจ๊ปุโรหิตไปเก็บไปขนเอาทรัพย์สมบัติของปู่เศรษฐีเอามาไว้ในเมืองต้านตังหลาย ตกเป๋นของหลวงต่อไป อี่ป้ออี่แม่ศรัทธาญาติโยมก็สร้างความสงสัยหื้อกับพญาเจ้าเมือง เอ๊ะ ปู่เศรษฐีเนี่ยก็มีข้าวของนักหนาปาปั้น ก็มีลูกมีหลานสืบข้าวแตนกุล เป๋นเพราะอะหยัง ตกเมื่อเจ๊ามาก็ปาปุโรหิตพร้อมกับตั๋วพญาเจ้าเมืองนั้น ก็ไปหาองค์สมเด็จพระสัมมาสัมพุทธเจ้าต้านตังหลาย ไปหาพระพุทธเจ้าก็ไปถามพระพุทธเจ้า เอ๊ะ เศรษฐีเนี่ยต๋ายละข้าวละของเนี่ย บ่มีใผมาสืบแตนข้าวของเนี่ย มันเป๋นเพราะอะหยัง และยังปู่เศรษฐีเนี่ยยังมีทรัพย์สมบัตินักหนาปาปั้นอย่างอี้เนี่ย และปู่เศรษฐียังบ่มีลูกมีหลานสืบแตนข้าวของ มันเป๋นกรรมอะหยัง ศรัทธาญาติโยม เปิ้นบอกว่าหนีอะหยังก็หนีได้ แต่เฮาหนีเศษของกรรมนี่บ่ได้ ศรัทธาญาติโยม นะ อาตมาภาพถึงบอกหื้อศรัทธาญาติโยม เฮานั้นจะต้องสร้างบุญนักๆ ละกรรมไว้ กรรมนั้นเฮาตึงหนีบ่ป๊น ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้ตรัสว่า โอ้ ตี้ปู่เศรษฐีตี้มีทรัพย์สมบัติอย่างอี้นี่นะ นักหนาปาปั้นเนี่ย ก็เพราะว่าปู่เศรษฐีนั้นได้เอิ้นเจิญจวนคนตังหลายเนี่ย บอกหื้อคนตังหลายในบ้านในเมืองตี้หั้นมาเอาข้าวมาใส่บาตร แล้วก็ปู่เศรษฐีจึงมีข้าวของเงินทองเนี่ย โอ้ ศรัทธาญาติโยม ถ้าเฮาเป๋นคนตี้หุมใส่บาตรใส่โป๊กเนี่ย ศรัทธาบ่ต้องกั๋ว สร้างบุญสร้างกุศลนี่นะ เฮาจะต้องเกิดมาแหมจาตินึ่ง เฮาจะต้องมีทรัพย์สมบัติอย่างมหาศาลแน่นอน เอ๊ะ ปู่เศรษฐียังบ่มีใผสืบข้าวสืบของแตน บ่มีลูกมีหลานแตน โอ้ กรรมของปู่เศรษฐีนะ ป้อเศรษฐีเนี่ย ป้อพญาเจ้าเมือง กรรมของ คือมีครั้งนึ่งอะ ปี้อ้ายของเปิ้นน่ะ ได้ละ ทรัพย์สมบัติ แล้วเปิ้นหนีไปบวชเป๋นฤๅษี และฝากหลานไว้ ต้านตังหลายก็ได้ทรัพย์สมบัติไว้หื้ออยู่ ปู่เศรษฐีก็ได้เลี้ยงหลานน้อยมา อยู่มาวันนึ่ง หลานอายุสัก 7 ขวบนี่ เตียวไปต๋ามก๋างข่วงบ้าน จี๊ว่าอันนี้ก็ล้อป้อเฮา อันนี้ก็บ้านป้อเฮา ปู่เศรษฐีได้ยินอย่างอั้น ก็เกิดว่า โอ้ ไอ้น้อยนี่บ่ได้ละ ถ้าใหญ่ขึ้นมานี่นะ มันจะต้องมายึดทรัพย์สมบัติของป้อมันไว้หมดแน่ ปู่เศรษฐีก็เกิดกั๋วลูกหลานนะ มาแย่งเอาทรัพย์สมบัติ จึงออกอุบายเอาหลานนะไปฆ่าอยู่ในป่าเห้ว ต้านตังหลาย บิดคอขว้างต๋ายตี้หั้นเลย เนี่ย วิบากกรรมปู่เศรษฐีตี้ได้ฆ่าหลาน ตี้โลภเอาทรัพย์สมบัติของปี้อ้ายเปิ้นน่ะ ก็เลยกรรมของเลยบ่มีใผมาตอบแทน และบ่มีใผตี้จะ ว่าก็บ่ใค่กิ๋นใค่ตาน ก็เพราะว่าเป๋นคนขี้จิ๊ ก็เพราะอย่างเงี้ย ศรัทธาญาติโยม เศษกรรมตี้เปิ้นได้ทำไว้ แต่เปิ้นได้มีบุญตี้ได้เอิ้นหื้อเขามาใส่บาตร เขาถึงมีทรัพย์สมบัติอย่างอี้ เพราะฉะนั้นอันนี้เปิ้นบอกว่า ใค่อยากกิ๋นข้าวหื้อปลูกใส่ผะลานหิน ก็เหมือนกับหื้อหมู่เฮานั้นน่ะ ถ้าใค่อยากมีความสุขสบายตังโลกภายหน้า หื้อหมั่นทำบุญ ตักบาตร สร้างบุญสร้างกุศล ผะลานหินก็คือหมายถึงบาตรตุ๊เจ้าตี้เปิ้นไปบิณฑบาตนั่นแหละ ศรัทธาญาติโยม ข้อตี้สองว่าจาใด ข้อตี้สอง ใค่อยากเป๋นคนมีศีล หื้อฆ่าป้อตี๋แม่ เอ้า บ่ใจ้ตื่นเมื่อเจ๊ามาตี๋ 6 โมงไปป่าก็ไปบุบอี่ป้อบุบอี่แม่นะ ศรัทธาญาติโยม อันนี้มันเป๋นปริศนาธรรม ศรัทธาญาติโยม ถ้าใค่อยากเป๋นพระอริยบุคคลป๊นจากตุ๊กข์ ก็หื้อฆ่าอวิชชา อวิชชาคือเป๋นเหตุแห่งก๋านเวียนว่ายต๋ายเกิด อวิชชาก็เปรียบเหมือนป้อเหมือนแม่เฮา ศรัทธาญาติโยมตังหลาย คืออวิชชาคือความบ่ฮู้ หื้อฆ่าหื้อนักๆ คือมีในต๋นมีในตั๋วเฮาเนี่ย ศรัทธาญาติโยม หื้อเฮาหมั่นศึกษาหา ฮู้จักตอบแตนบุญคุณป้อ ฮู้จักตอบแตนบุญคุณแม่ของเฮา ตอบแตนคุณครูบาอาจ๋ารย์ อันเนี้ยแหละศรัทธาญาติโยม เปิ้นบอกว่า ใค่หื้อคนเป๋นคนมีศีล หื้อฆ่าป้อตี๋แม่ ก็คือหมายว่าฆ่าความตระหนี่ ฆ่าความตี้อยู่ในใจ๋เฮานี่ ฆ่าความตี้มันสิ่งตี้มันบ่ดีบ่ดี หื้อฆ่านักๆ ศรัทธาญาติโยม ถึงจะ เปิ้นว่า คือความตี้บ่ดีมีในตั๋วเฮา เหมือนป้อเหมือนแม่ติดต๋ามตั๋วเฮามา จิตใจ๋เฮาก็หื้อฆ่าในสิ่งตี้ดี แล้วน้อมเอาสิ่งตี้ดีน่ะเข้ามาในต๋นในตั๋วเฮา มันก็จะเป๋นบุญเป๋นกุศลกับตั๋วของเฮา ต้านตังหลาย ใค่อยากหื้อปี้น้องมาแวะมาแอ่ว หื้อฆ่าหมู่เดียวกั๋น ใค่อยากหื้อปี้น้องมาแอ่วมาแวะ หื้อฆ่าหมู่เดียวกั๋น คืออย่างใด ศรัทธาญาติโยม ใค่อยากหื้อเปื้อนฝูงบริวาร ก็หื้อจักเสียสละข้าวของ ก๋ำจัดความตระหนี่ถี่เหนี่ยว หื้อมีความเอื้อเฟื้อเผื่อแผ่ มีความเผื่อแผ่หื้อกับคนตังหลาย หื้อหนีความตระหนี่หื้อนักๆ ก็เหมือนกับปู่เศรษฐีนะ เดะกี้ ศรัทธาญาติโยม ใค่อยากหื้อมีเปื้อนฝูงบริวารมาแวะมาแอ่วบ่อยๆ เฮาก็หื้อหนีความตระหนี่ หื้อมีความเอื้อเฟื้อเผื่อแผ่ จ้วยเหลือปี้น้องจาวบ้าน จ้วยเหลือเปื้อนฝูง หมั่นสร้างบุญสร้างกุศล หื้อมีหลักเมตต๋า เนี่ย ความตระหนี่ถี่เหนี่ยวนั้นเหมือนปี้เหมือนน้องมีในตั๋วเฮาเนี่ย ศรัทธาญาติโยม อันนี้อาตมาภาพก็เอามาอู้มาจ๋าหื้อศรัทธา ใค่อยากขึ้นสวรรค์ เข้าถึงนิพพานหื้อ ก็คือไปแก้ผ้ากัมปี หื้อหมั่นศึกษาเฮ่าเฮียน อยู่ในวัดต๋ามครูบาอาจ๋ารย์ เปิ้นก็จะจัดสวดมนต์โกฮ้อง ต้านตังหลาย เป๋นก๋านสร้างบุญสร้างกุศลหื้อตั๋วเก่า อันนี้อาตมาภาพก็เอามาอู้มาจ๋าหื้อหมู่เฮาต้านตังหลาย เป๋นก๋านตี้เฮาจะได้อยู่ฮ่วมกั๋นไป อาตมาภาพก็มีศรัทธาญาติโยมหื้อก๋ำลังอกก๋ำลังใจ๋ โดยปี้น้องหลายตี้หลายแห่ง ศรัทธาญาติโยม อันต่อไปนั้น ผู้ตี้ต๋ายไปตี้บ่มีสิทธิ์ตี้จะฮับบุญจากญาติปี้น้อง มีสี่จ๋ำปวก ต้านตังหลาย ญาติโยมตังหลายตี้ปากั๋นกิ๋น ปากั๋นตาน ตานไปหาคนนั้น ตานไปหาคนนี้ เป๋นประจ๋ำ ศรัทธาญาติโยมตังหลาย ก็คือผู้ตี้ต๋ายไปเกิด ไปเกิดในสวรรค์ละ คนตี้เฮา อย่างเฮา หมู่ตี้เฮาตานไป เปิ้นได้ไปเกิดในสวรรค์จั๊นฟ้า เกิดเป๋นเตวบุตรเตวดา อาหารก๋านกิ๋นของเตวบุตรเตวดาก็แหมอย่างนึ่ง อาหารของคนก็แหมอย่างนึ่งเองอะ แหมอย่างนึ่ง ผู้ตี้ต๋ายไป ไปตกมรดก ตกนรกเวตนา ก็ยังบ่เถิงเวลาตี้จะฮับของกิ๋นของตาน เหมือนกับ ในธรรมอะ ตี้ต้านตังหลาย ในธรรมตี้ปู่เศรษฐี แม่เศรษฐี นางเอ้ย นางอี่นะ ตี้ได้ไปผิดศีลผิดธรรม ไปตกตุ๊กข์ตกยากอยู่ในป่าเห้วป่าจ๊าน่ะ สุดท้ายก็ไปลูกหลานตานเต้า ไอ้ปู่เศรษฐี แม่เศรษฐีก็ไปเข้ากำฝันลูกสาวของเปิ้น ลูกสาวของเปิ้นก็ไปถามพระพุทธเจ้านี่ พุทธเจ้าก็เลยว่า หื้อตานอันนั้นตานอันนี้ สุดท้ายปู่เศรษฐีก็ได้ป๊นจากตังตุ๊กข์ตังยากเนี่ย เพราะว่าคนตี้ต๋ายไปไปตกหม้อนรก สาม คนตี้ต๋ายไปเกิดไป ไปเกิดเป๋นมนุษย์เสียแล้ว เฮาตานไปอาจจะบ่ได้กิ๋นละ ศรัทธาญาติโยม เพราะว่าคนตี้ต๋ายไป ไปเกิดเป๋นใผบ่ฮู้ ถ้าเกิดเป๋นคนไปเสียแล้ว และคนตี้ต๋ายไปเกิดเป๋นสัตว์เดรัจฉานสุดท้าย อาจจะไปเกิดเป๋นงูก็ดี อาจจะเป๋นกบเป๋นเขียดก็ดี อาหารก็บ่เหมือนกั๋น ศรัทธาญาติโยม แล้วแต่เวรแต่กรรมของมัน อันนี้อาตมาภาพได้นำมาอู้มาจ๋าอยู่กับศรัทธาประเดี๋ยวนี้ 45 นาทีแล้ว ศรัทธาญาติโยม 45 นาทีแล้ว 45 นาทีนี่อาตมาภาพก็ก่อนตี้จะเปิดสายหื้อศรัทธาญาติโยมนี่ ก็อาตมาภาพก็จะนำนิทานจาดกมาเล่าหื้อศรัทธาฟังสักเรื่องนึ่ง จื้อว่าจาวนาและเทพเจ้าแห่งโชคดี จาวนาและเทพแห่งเจ้าแห่งโชคดี จาวนาคนนึ่ง ศรัทธาญาติโยม ก็ทำนามานานพอสมควร แต่ก็ยังบ่รวยสักที จ๋นกระทั่งวันนึ่งตี้เขาก่ำลังทำนาอยู่ตี้หั้น ข้ารวยแล้ว ข้ารวย ก่ำลังข้าจะรวย จาวนานั้นก็ตะโกนบอกดังอย่างที่สุด เสียงนั้นก็ไปพบกับ เพราะว่าไปพบกับหีบทรัพย์สมบัติตี้ฝังอยู่นั้นอย่างบังเอิญ จาวนาก็ว่า ขอบคุณท่านมากตี้มอบทรัพย์สมบัติตี้หื้อแก่ข้า จาวนาก็ยกมือไหว้ต้านตังหลาย พร้อมนำเอาของมาปู๋จาศาลเทพเจ้าตี้ไปนาทุกวันทุกวัน ต้านตังหลาย ทำไมเจ้าถึงขอบคุณข้าล่ะ เพราะจริงๆ แล้วข้าต่างหากตี้เป๋นคนมอบทรัพย์สมบัติหื้อเจ้า เทพเจ้าแห่งโชคดีส่งเสียงพูดอู้กับจาวนา ต้านตังหลาย นิทานนี้สอนหื้อเฮาก็บอกว่า สอนจิตสอนใจ๋ฮู้ว่า คนเฮาอยู่ตี้ใดก็ต๋าม ก็มักนับถือศรัทธาในตี้นั้นๆ ก็อย่างศรัทธาญาติโยมมีวัดมีวาก็ไปวัดไปวา อย่างวันศีลวันธรรมเนี่ย ศรัทธาญาติโยม แล้วแต่คนเฮาตี้จะนับถือ อันนี้เป๋นก๋านสอนจิตสอนใจ๋หื้อกับหมู่เฮาต้านตังหลาย เอาละ ศรัทธาญาติโยม อันนี้ก็ตี 4 45 นาทีแล้ว 45 นาที 45 นาทีแล้ว ศรัทธาญาติโยม ตี 5 ก็จะได้เอาธรรมจื้อว่า โปรดสัตว์เป๋นกุณ คือเป๋นบุญแต๊โสด โปรดคนมีโต้ษมาปาน มันจะเป๋นจาใดก็ก้อยรอฟัง ศรัทธาญาติโยมเนาะ ก้อยฟังธรรมกั๋น ก้อยฟังกั๋นเนาะ ศรัทธาญาติโยม โอ้ อี่ป้ออี่แม่ศรัทธาคนก็เข้ามาผ่อตางเฟซบุ๊กจัดนักจัดหลาย สถานีวิทยุก็ดัง อี่ป้ออี่แม่คงจะลุกกั๋นแล้วเนาะ เอ้า ใผจะโทรอู้จ๋ากับอาตมาภาพช่วงนี้ก็เจิญเน่อ ศรัทธาญาติโยม เอาเปิดโทรศัพท์ปอดี 082 8857 225 082 8857 225 อ๋อ อาตมาภาพเตรียมสมุดดินสอแล้ว เอา ใผจะใค่โทร ใผจะใค่อู้ ใผจะใค่จ๋า อยู่ตี้ไหน มุมใด ตางเวียงป่าเป้าก็ดี ตางเมืองฝางก็ดี ตี้ไหนก็ดีเนาะ ก็ศรัทธาญาติโยมก็โทรเข้ามาเน่อ อัน โทรเข้ามาละสายแรก สายแรกนั้นก็จะเป๋นตี้ไหน เอ้า เจริญปอน กราบไหว้สาเจ้าค่ะพระครู โอ้ มาเจ๊าเนาะ แม่ศรีธร ตื่นเจ๊าอะ แม่ศรีธร แม่ ได้ไหว้พระพระครูแต่ละวันเนี่ย เออ ได้ไหว้พระเนาะ ชัยปราการ วันนี้ไปตางใด วันนี้ไปตางใด วันนี้จะไปธรรมะเจ้า โอ้ หื้อบุญรักษาเน่อ หมั่นสร้างบุญสร้างกุศลเน่อ จะได้มีเงินมีทองเนาะ สร้างบุญสร้างกุศล ดังว่ะ เจ้า แต่ว่านี่ โอ้ ก็ได้ยิน มันได้ยินพ่อง ได้ยินหลาย มันเข้ากั๋น มันทำแบบนี้อยู่ได้ วันนี้ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า บุญรักษาเน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่ไหมเจ้า นี่แม่สายทองมาจากวัดกลางเจ้า แม่สายทองวันนี้ไปตางใด ไปตางใดอยู่บ้าน เออ บ่มีบทมีกลอนกาเจิญได้นะ ฮะ เออ เอาเลย เอาเลย ห้วยกาญ เก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 ขาด อย่าได้ขาดศีลขาดธรรม เก้าทำ 10 ทำ บ่ได้ทำบุญ เก้าคุณ 10 คุณ เต้าคุณป้อคุณแม่ เก้าแผ่ 10 แผ่ บ่ได้แผ่เมตตา เก้าหา 10 หา บ่ได้หาบ้านนิพพาน เก้าตาน 10 ตาน เจ้าตานศาสนาศรัทธานะเจ้า กำลังใจค่ะครูเนอะ เจริญปอน เจ้า เจริญปอน แม่สายทองห้วยกาญ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่ดวงดีน้ำรัดเจ้า โอ้ แม่ดวงดี ว่าจะใดวันนี้ น้ำรัด ฟังม่วนแต๊นะเจ้า ฮะ ฟังม่วนแต๊ ฟังกู้ติ๊ดก่อ ปี้น้องน้ำรัด ฟังกู้ติ๊ดเลยเจ้า ก็ได้ฟังธรรมเมืองแหมเน่อ เจ้า บุญรักษาแม่ดวงดีเน่อ เจ้า สาธุเจ้า เจริญปอน แม่ดวงดีน้ำรัด เจริญปอน มาตังจ๋อมตองแล้วหั้น แม่หยัง แม่หยัง แม่ศรีวิไลดอยสะเก็ดเจ้า แม่ศรีวิไล พ่อปลานดอยสะเก็ดเจ้า อ๋อ แม่ศรีวิไลดอยสะเก็ดเนาะแม่เนาะ เจ้า อันนี้สวดมนต์เนี่ย กำไหว้สาเนี่ย ได้ แม่ได้ แม่ชอบก่อ เจ้า เออ แม่ ตลอดเจ้า เออ อันนั้นวันติ๊ดแน่จะสวดยาวแหมหน้อย แม่ก็ไหว้ตวยกั๋นเน่อ เจ้า เนาะ ยินดีเน่อ แม่ศรีวิไลเน่อ เจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่สาวรักษ์เจ้า โอ้ย แม่สาวรักษ์ วันนี้ไปตางใดแม่สาวรักษ์ ไปธรรมะรักษาเจ้า โอ้ หื้อธรรมะรักษา ป๊นตุ๊กข์ป๊นยากเน่อ เจ้า สาธุ สาธุเจ้า บุญรักษา เจ้า เจริญปอน แม่สาวรักษ์ ชัยปราการ ผู้ใจ๋บุญแหมคนนึ่ง ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า แม่หยัง แม่คำปัน ดอยสะเก็ด โอ้ แม่คำปันกา เจ้า ฟังอยู่ โอ้ ดี เข้าใจ๋ดี เออ ดอยสะเก็ด ปี้น้อง เอามาปฏิบัติหน่อย ยายใส่บาตรหน้าบ้านตึงวัน เออ นั่นก็เป๋นบุญฮอดเฒ่าแล้วเนาะแม่เนาะ เป๋นตี้จั้งตี้เปิ้ง อนุโมทนานะเจ้า บุญรักษาแม่คำปันเน่อ เจ้า เจริญปอน สายต่อไป โอ้ เป๋นคนใจ๋คนเฒ่าเนี่ย ตังดอยสะเก็ดมาแล้ว เจริญปอน เจริญปอน เจริญปอนแม่ อ้าว เปลี่ยนไป บ่ฮับ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่จิรพันธ์เจ้า โอ้ย แม่จิรพันธ์ แม่จิรพันธ์ฟังวิทยุหรือว่าฟังในเฟซ ฟังในเฟซเจ้า เออ ฟังในเฟซ ไปจะใด วันนี้ไปตางใด วันนี้จะไปงานขาวดำเจ้า โอ้ บุญรักษาแม่เน่อ เจ้า ชัดเจนดีเจ้า บุญรักษา ขอหื้อแม่จิรพันธ์จงมีอายุมั่นขวัญยืนเน่อ ไปกิ๋นไปตานกู้ตี้กู้แห่ง เจริญปอน ไหว้สาครับท่านพระครู โอ้ ปี้น้องน่าน ว่าจะใดป้อหนาน ติดต๋ามระวังเลยเจ้า ฟังเทศน์ฟังธรรม ฟังประเสริฐนะ โอ้ กิ๋นอกกิ๋นใจ๋ดีครับเนาะ อ๋อ ยินดีป้อหนานเน่อ ป้อหนานประเสริฐเน่อ ส่วนน้ำธรรมน้ำใจ๋น้ำใสน้ำหน้าเนาะพระครู ดี บุญรักษาป้อเน่อ ครับ ก๋ำลังใจ๋ท่านครู ขอครูได้อยู่ดีมีสุข อันนี้มันยิ่งยาวเป๋นห่วงหนุนใจ๋แก่ปองต่อไปครับ ยังมีโรคภัยเบียดเบียนนะครับ สวัสดีครับเน่อครู เจ้นเดียวกั๋น เจริญปอน ไหว้สา เจริญปอน แม่หยัง โอ้ ยังบ่ได้ยินแม่ แม่ดังๆ อะ ศรีโพธารามเจ้า แว่ แว่ใหม่ แว่ใหม่ ศรีโพธารามเจ้า เออ ศรีโพธาราม แม่ดาก้า แม่หยัง บ่ใจ้ แม่สุแก้วเจ้า อ๋อ แม่สุแก้ว ศรีโพธาราม สระปีนะแม่เนาะ เจ้า อ๋อ แม่ฟังกี่โมงมา โอ้ แม่ฟังก็บอกว่า ฉันนั้นไหว้พระเจ้า โอ้ บุญรักษาแม่เน่อ เจ้า ตี้หลับตี้นอนเด้อนะแม่เน่อ เจ้า บุญรักษา เจ้า เจริญปอน สายต่อไป ไหว้สาเจ้า อยู่ตี้ไหน อยู่ ป่าไม้แดงดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ดมาจ้า แม่หยัง แม่ศรีพันธ์เจ้า โอ้ แม่ศรีพันธ์ แม่ศรีพันธ์ ฟังกู้ติ๊ดก่าแม่ ฟังกู้ติ๊ดกู้เจ๊ากู้ต๋นกู้องค์ละเจ้า แต่ว่าถ้าอัน ถ้าตันได้โทรก็โทร อ่ะ อันนี้แม่ก็ว่า โทรไปกดไปสามสี่ละ นิ้วมือจะแบนละ เออ อดเอานะแม่เนาะ อดเอา ดีๆ เดี๋ยวนี้แม่ศรีพันธ์โทรมาหาอาตมาเน่อ เจ้า บุญรักษาแม่เน่อ ฟังรายการอยู่ว่า ถ้าบอกบุญแม่มีบุญวาสนานัก แม่บุญแม่ถึง แม่ก็จะได้ฮ่วมบุญโต เจอเน่อเนาะ เจ้า บุญรักษาแม่ศรีพันธ์เน่อ เจริญปอน แม่ศรีพันธ์ เจริญปอน เจริญปอน แม่เหลียว แม่เหลียว เจ้า ชัดเจนเลยเจ้า จอมตอง เออ แม่เหลียวจอมตอง เจ้า อ่ะ ปี้ต่ายไปได้หายแซบไหม อยู่บ้านนี่เนาะ สบายดีก้า สบายดี แต่ซื้อให้ของ โอ้ อย่างเนาะ อ๋อ ยินดีกับแม่เหลียว เจ้า บุญรักษาแม่เน่อ เจ้า บุญรักษา เจริญปอนนะแม่เน่อ เจริญปอน บุญรักษา เอาสายต่อไป เจริญปอน ครับ ไหว้สาครับ โอ้ มาแล้ว ป้อไหนบุญปอน ฝาง ครับผม โอ้ เสียงก้อง เสียงก๋อง เสียงงงกำเข้า เออ เสียงตุ๊เจ้าประกาศธรรม ยินดี ป้อน้อยโทรมา เออ สบายดีตุ๊ ต้านสบายดีก่อ เออ สบายดี ฮักษาตั๋วดีๆ เน่อ ครับผม มาฝางหนาวแล้วเน่อ โอ้ นี่กะเป๋นห้า เป๋นห้าเหมือนกั๋นนะ เออ บุญรักษาป้อน้อยนะ ครับ กราบไหว้สาท่านพระครูครับผม จะ รับใจที่ตรงนี้ ขอบคุณนักๆ เน่อ ป้อน้อยบุญปอนมาแล้ว อ้าว เจริญปอน เออ แม่หมอน อ้าว เจริญปอน เออ หายไปหั้น เอาใหม่ๆๆ ไปกดอย่างใดมันหาย เอาใหม่ๆๆ เน่อ เออ เจริญปอน พระครูเจ้า แม่หยัง แม่ศรีคูณ จันทุละ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า โอ้ แม่ศรีคูณ ลำปางเนาะ เจ้า โอ้ ฟังกี่โมงมา แม่ตี 4 แล้ว อ๋อ ตี 4 แล้ว ฟังแล้วเป๋นจาใด โอ้ เข้าใจ๋ดีเจ้า อายุเต้าใดแม่ แม่ 65 เจ้า โอ้ 65 บุญรักษาแม่เน่อ เจ้า บุญรักษาแม่เน่อ เจ้า สาธุ สาธุเจ้า เป๋นก๋ำลังใจ๋เจ้า ขอบคุณอนุโมทนาเน่อ ติ๊ดหน้าโทรมาใหม่เน่อ เจ้า ผู้ใหญ่แม่บ่ได้โทร เพราะเบอร์ก็บ่ติด เออ เบอร์บ่ติด ยินดีเน่อ เจ้า สาธุ สาธุเจ้า เจริญปอน บุญรักษา อ้าว ใผจะโทรก็โทรมาได้เน่อ ศรัทธาญาติโยมโทรมาตี้ 082-885-7225 ศรัทธาญาติโยม โอ้ มดน้อยมดหนี อันนี้ขึ้นมานี่ ฝนจะตกกั๋นเนี่ย ขอบุญรักษาศรัทธาญาติโยมหน่อย ขณะนี้เวลาจะตี 5 ค่ำ 4 นาที ศรัทธาญาติโยมก็ได้เตสน์ธรรมแล้วนะ ใผบ่โทรก็อาตมาภาพก็จะเตสน์ธรรมแล้วนะ จะเตสน์ธรรมแล้วนะ เอ้า จะหื้อโอกาสแหมกำเดียวเน่อ เอ้า โทรมาแล้ว เอ้า เจริญปอน เจริญปอน เจ้าค่ะ กราบนมัสการเจ้าค่ะ ฟังวิทยุอยู่ตี้ลำพูนนะเจ้าค่ะ โอ้ เป๋นไทยแน่ อะไรทำไม อยู่ลำพูนกา แม่หยัง เจ้าค่ะ อยู่ลำพูนเจ้าค่ะ โยมชื่ออะไร โยมชื่อบุญทิน บุญทิน มณีรัตน์ มณีรัตน์ บุญทิน มณีรัตน์ เจ้าค่ะ เอ้า อยู่ในเมืองลำพูนเจ้าค่ะ เออ ได้ฟังรู้เรื่องกา ภาษาเหนือเนี่ย เจ้า เจ้าอยู่นี่ตั้งแต่มาอยู่เมืองเหนือตั้งแต่ 2517 อ๋อ 2519 เจ้าค่ะ อ๋อ บุญรักษาโยมบุญทินนะ บุญชิน ชอช้าง สระ อ๋อ บุญชิน อ๋อ อนุโมทนา สาธุโตยเนาะ ก็ได้ฟังธรรมเมืองได้เนาะ ได้เจ้าค่ะ เราลองฟังนะ พระอาจารย์เจ้าค่ะ เจริญปอน ที่บอกว่าจะพาเข้ากรรมฐานใช่ไหมคะ ไม่ใช่ อันนั้นเปิ้นเข้าปริวาสตี้วัดม่อนฤๅษี อ๋อ ตี้ไหน อยู่ตี้ไหนเจ้าคะ ก็อยู่ดอยหล่อเรานี่แหละ อ๋อ อยู่ดอยหล่อ วัดม่อนฤๅษี วันตี้ 12 มั้ง ปัจจัยไปสมทบค่ะ เพราะว่าถ้าซื้อเป็นของมันก็คงไม่สะดวก เจ้าค่ะ แล้วก็จะส่งไปที่ไหนล่ะเจ้าค่ะ เอ้ย อันนั้นต้อง อาตมาก็จ๋ำบ่ได้ ถ้านี้ก็โทรเนาะ เนาะ พระอาจารย์เจ้าค่ะ เดี๋ยวก่อน มันจะเสียเวลารอยากค่ะ ถ้าลูกเขยบ้านอยู่ดอยหล่อ เออ ก็ไปตี้ม่อนฤๅษีนั่นกะ ไปตี้ม่อนฤๅษี ไปบริจาคให้ได้ไหมเจ้าค่ะ ได้กะ ไปตี้วัดม่อนฤๅษีน่ะ วันที่เท่าไหร่นะเจ้าคะ วันตี้ 12 ถึง 22 12 ถึง 22 เจ้าค่ะ เจ้าค่ะ เจริญปอนนะโยมเน่อ ขอบพระคุณเจ้าค่ะ เจริญปอน อ้อ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่หยัง แม่เอื้องไพรบ้านดงฤๅษี เออ เจ้า แม่เอื้องไพรมาอีกแล้ว อ้าว คนเก่าคนเดิม ฟังท่านอยู่เจ้า บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า ถ้าจะจบแล้ว เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่น้อยอุตุนีเจ้า โอ้ แม่น้อยมาแล้ว แม่น้อยมาแล้ว ลำปาง แม่น้อยลำปาง ตั้งแต่ตี 3 ปอเฮา โอ้ พระครูอภิวัฒน์วิกรมก็นั่งไปโทรหาเปิ้นเนาะ อ๋อ ดีแล้วนะแม่เน่อ เจ้า บุญรักษา โอ้ มาติดๆ อ่ะ ฮับกำ เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่หยัง แม่จันติ๊บเจ้า โอ้ แม่จันติ๊บมาแล้ว เออ ได้ยินอยู่กะแม่จันติ๊บ เจ้า เออ สบายดีเนาะ ก็บ่ค่อยสบายเจ้า เออ วันนี้นะ เป๋นอ่อน เป๋นเพลีย เป๋น ธรรมดา ธรรมดา ธรรมดาเน่อแม่เน่อ หื้อกำลังใจ๋แม่เน่อ เจ้า มา 88 แล้วเนาะ เออ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน โอ้ นัก ครับ ไหว้สาท่านพระครู เอ้า สุดท้ายนี่ป้อหยัง ป้อบุญตาน โอ้ ป้อบุญตาน เจดีย์สามยอด โอ้ เสียงเปลี่ยนนะ เสียงเปลี่ยน จ๋ำบ่ค่อยได้ เจดีย์สามยอด วันนี้ไปตางใด เอ๊ะ กำลังใจ๋นะท่านเน่อ เออ บุญรักษาป้อเน่อ ครับ ไหว้สา เจริญปอน จบตัดตี้ป้อบุญตานเนี่ย เอ้า เอาปอก่อน ปอก่อนเนาะ เดี๋ยวก็ก้อยโทรท้ายรายก๋าน ก๋านโดยจะเตสน์ธรรมก่อนเน่อ ศรัทธาญาติโยมเนาะ ก็อนุโมทนากับแม่ศรีธร ชัยประการ แม่สายทอง ห้วยกัน แม่ดวงดี น้ำรัตน์ แม่ศรีวิไล ดอยสะเก็ด แม่เสาวรักษ์ ชัยประการ แม่คำปัน ดอยสะเก็ด แม่จิรพันธ์ เวียงป่าเป้า เนี่ย แล้วก็ป้อหนานประเสริฐ จังหวัดน่าน แม่สุขแก้ว อำเภอสารภี ก๋านหมู่ แม่ศรีพันธ์ ดอยสะเก็ด แม่เหลียว จอมตอง ป้อน้อยบุญ ป่านฝาง แม่ศรีกุล ลำปาง แม่บุญทิน แม่เอื้องไพร แม่น้อย ลำปาง แม่จันติ๊บ และก็ป้อบุญตัน เจดีย์สามยอด อนุโมทนาสาธุเต๊อะเน่อ ศรัทธาญาติโยม และขอบคุณศรัทธาตี้เปิ้นเข้ามาตางเฟซตางไลน์ตวยเนาะ เอาละ ศรัทธาญาติโยม ตี 5 แล้วเน่อ ศรัทธาญาติโยม ตี 5 ใผบ่ลุกก็ลุกได้แล้วเน่อ ตี 5 แล้วก็อนุโมทนากับเจ้าของสถานีตี้ฮับตั้งแต่เวลาตี 5 นี้เถิง 7 โมง ศรัทธาญาติโยม อาตมาภาพจะอยู่กับศรัทธาแหม 1 ชั่วโมง ศรัทธาญาติโยมก็จะอยู่เถิงประมาณตี 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม อย่าง 6 โมงเมื่อเจ๊าก็จะเป๋นอาจ๋ารย์วรรณชัยต่อไป วันนี้ก็อนุโมทนาขอบคุณเจ้าของสถานี ฮับตั้งแต่ตี 5 เถิง 7 โมง นึ่งก็มีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ ขอขอบพระคุณอนุโมทนากับสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และขออนุโมทนาขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมวลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 และสถานีวิทยุชุมชนคนเหนือ คนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 และสถานีวิทยุมนต์เสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 90.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังฝาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุต้นน้ำ บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงราย FM 104.50 และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ สบปับ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 ตี้ขอขอบพระคุณอนุโมทนาสาธุโตย บุญใดกุศลใดตี้เจ้าของสถานีปรารถนาต้องก๋าน ก็ขอหื้อสมความมุ่งมั่นปรารถนา เอาละศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม จื้อว่า ปลดสัตว์เป๋นกูล คือเป๋นบุญแต๊โสด ปลดคนมีโต้ษมาปาน โดยท่านเจ้าภาพนั้นก็หมายมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ และนายอเดก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวินเน่อ เอ้า เจ้าภาพคงจะตั้งอกตั้งใจ๋ฟังธรรม ฟังเตสน์ ตลอดเถิงคณะศรัทธาญาติโยมเน่อ วันนี้บ่ได้อยู่เน่อ ใผบ่ต้องมาเหี่ยวหาแต๊เน่อ เพราะว่าเดี๋ยวจะได้ไปบิณฑบาต จากบิณฑบาตเราก็จะไปงานตี้วัดห้วยน้ำขาวตอดผ้าป่าต่อไป เอาละ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ณ บัดนี้เน่อ ศรัทธาญาติโยมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ นัญจะ ปะวิตัสสะ มะตะ สัตตะโว นุรัสสะ โพธิสัตว์ตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรมตังสถานีวิทยุ จุ่งจักจ๋ำแต่ต๋อนตี้สืบสนตวยไป ดังจักไขกล่าวจีได้แจ้งตี้ต๋ามมี ดังพระมุนีตี้ไหว้เตสนาไว้เมินนาน บัดนี้แลตา อัตตะโกปัตตายา ตั้งแต่นี้ไปหน้า ต๋นเจ้าฟ้าหอคำ ก็ได้เข้ากำกล่าวอ้างถามเจ้ายอดซอยหน่อปุตตา ต๋ามคนจ๋าบอกปาออกปากว่า ปุตโสตา ปลดสัตว์หากเป๋นคุณ คือเป๋นบุญแต๊โสด ปลดคนมีโต้ษมาปาน เป๋นกำโบราณแต่เล่า มีเหตุเก๊าสันใด ต้านจุ่งไขกล่าวอู้ อื้ออาอู้ต๋ามมี เจ้าก็อัญชุลีกราบไหว้ ข้าแต่ต้านไตรผู้บาน เมื่อนั้นแต่เล่าก็มีพราหมณ์เฒ่าเตียวใดๆ พักไปสอดลาปุณณา ลัดป่าดงตันไปหันบ่อน้ำใหญ่ก๋างป่าไม้ดงตันนะ แล้วก็ก้มหัวลงสัดผ่อแจ้งต่อต๋า ต๋าต๋นก็หันคนหนุ่มเนาเสือโคร่งราวเท้าดงดาน งูสิงกั๋นตั๋วใหญ่ตั้งวอกป่าไม้ นับได้มีสี่ จอดตัดญาติโยจะจี้กั๋นอยู่ตี้นั้น พราหมณ์ก็ได้อันเป่งปอย ก็มีใจ๋ไปห้อยกุดดา เอาเขือตะวันไว้ ว่าว่องเป๋นป่องจ้องเหลียวไว ก็หย่อนลงไปบ่จ๋าวอกกำกาบัดเดี่ยว ได้รีบเร็วแต่สอดพดออกมาได้ เป๋นอันพราหมณ์ผู้เฒ่าก็หย่อนลงไปครั้งตี้สอง เสือโคร่งก็ปองออกมาป๊นจากบ่อน้ำดังใจ๋ หย่อนลงไปแต่หมาย งูสิงห์ใหญ่ก็พดออกมา พราหมณ์นาผู้เฒ่าก็หย่อนไปเป๋นจุดไป ก็มีใจ๋กำขึ้นมาออกมาได้ดังใจ๋ แต่นาเขาตั้งใจ๋ใค่ตันต่อออกปากลอกว่ากำงาม ยกควันต้านพราหมณ์อยู่ในใจ๋ผู้เฒ่า ผู้เฒ่าแลดาว่ามีนาแต่นาปางปาหมออันบ่ได้หมดดัดนา ย้อนต้านพราหมณ์จ้วยแต่ตี้หลี คุณนาต้านพราหมณ์มีมากกว้าง บ่อาจจั้งจะกาย ขอกะลาไปสู่ยังตี้อยู่ของเขา ข้าอาสารับต้อนนา บ่หื้อได้ดอดเลือนนา เครื่องขี่ต่างก็มีไขว่าตี้เก่า อู้บอกตี้อยู่ไผมัน แล้วก็ปากั๋นก้มกราบลาพราหมณ์ต้านจาราต่างกะกะลา รีบหาไปสู่ตี้อยู่ไผมัน ก็มีอันแลนา ตะโตปะลัง ตัดแต่นั้นไปนา บ่เนิ่นจาเอิกนาน พราหมณ์ก็มีจะต๋ามผู้เฒ่า จาผู้เฒ่ากึ๊ดเล่าคะนิ่งในก๋านนา กูไปจ๋ำผ่อหื้อแจ้งต่อต๋าต๋น ว่าสัตว์และคนนั้นสอดใผมีบุญเก่าเดิมมา เดิมมาแลนา จึงกะลาไปสู่ไปดาตี้อยู่แต่เก่าตี้กลาง วอกดงไพร อ่านเสียงก้อยจ๋าใจ๋ผ่องแผ้ว เจบานก็บอกฮ้องปฏิวัน หนุ่มเฒ่าปากั๋นเอาน้ำผึ้งมาปั่น ตั้งหัวมันหลายอัน ลูกไม้มากนานา หื้อต้านพราหมณ์ผู้เฒ่ากิ๋นต่างเก่าต๋ามมี พราหมณ์ก็หนีขึ้นมาจากหั้น บุบนตันไปอายังงูแถมเล่า งูอันพราหมณ์เฒ่าพดมาก็มีใจ๋ยินดี จึงกล่าวถ้อย จึงกล่าวถ้อยว่าพราหมณ์ผู้เฒ่าก็เมาอากิ๋นข้าวต่างต๋า พราหมณ์ก็หนีจากอันบุบุญไปอางู พราหมณ์เฒ่าก็พดมามีใจ๋จุ่มจื้นกล่าวถ้อย ไขกำข้ามีต๋า ข้ามีต๋าไหลหลากสิบมาตี้อาก จักไม่ตี้ปวดขาดมีตี้กำไม จักเตียบเกือบเถิงคุณเจ้าตี้ดี ข้าจักหนีบ่ได้ เพราะย้อนฮักษาสมบัติและคุณา และคุณารับไว้เอาจกใจ๋ต๋ามใจ๋ พราหมณ์ก็ไขบอกเล่าว่าจุ่งเอาไว้ตี้เก่าเดิมอ่อน ยามตี้จะปิ๊กมา ปกออกไหวหน้าออกขึ้นมา ก้อยเอาต๋นอากากะมาก อันนาหากหั้นหากไว้ปุงปัน แล้วข้าไขปันไปอยู่ตี้เสือโคร่ง ตี้อาศัยเสือดงไปป่าเศร้า อันต้านพราหมณ์มา พดมาก็อาสารับต้อนโดยกำอ่อนจะหวาน แล้วก็เอาเครื่องซ้อยสังวาลกะใหญ่ อันมันได้กิ๋นคนได้ต่างเตศต่างฮ้องใน ย่องย่องเตยมา อืดพราหมณ์เฒ่าผู้เฒ่าอันตอบเล่าและคุณา อันพราหมณ์หนุ่มเฒ่าจ้วยกำอืดล่วงล้ำตังผาน ตังผานแลนา พราหมณ์ก็อาจ๋ารย์ผู้ใหญ่ก็รับซ้อยสังวาลไว้กับต๋น ลาเสือไปสนไปอยู่ตี้ใจ๋แถวน้ำโขงนา หันต้านพราหมณ์มาพดตี้อยู่จอดเกะอา มันก็มีความกฎหมายเก็บความเคียดไว้ในใจ๋ ว่าพราหมณ์จังไรนี้เล่าใจ๋บาปเศร้าปาดลา หากสัตว์นานาต๋ามจา อันอยู่ในป่าไปสนกะคนแต่สัตว์ ยามมาฆ่าตก ในบ่อตุ้งต๋า เอาสัตว์เอามานาก้อยก่อน หื้อปอออกต๋าต๋าย ปออ่อนนาหมายแลนา เอากูออกมาไปลุนบ่อนตะลุน แต่เสริฐกูนี้ก็มีความโกรธเมินมัน เยียะแจ้งจะต๋ามกล่าวตอยต๋ามกำมา วันวายวันใหญ่ส่วนในใจ๋ แต่โสดฮ้อนไหม้โกรธเกือดนา พราหมณ์ผู้เฒ่าก็บ่ฮู้เก่า ด้วยอาก๋านก็เอาสร้อยสังวาลกะมาก หื้อตี้เสืออากยื่นปาน หื้อตั๋วมันเจือดผ่อ แตงแต๋วใส่ต๋ามันพิจารณาเสียงค่อย เสียงค่อยก็ฮู้ได้สัพพัน ย้อนตั๋วมันนั้นเล่าเป๋นจ้างคำมา เจ้าบุตรีเกยตี๋ สายซอยนี้มาแสนก้อยแลนาแอ่ง เจ้าผู้บ้านก็ผ่อ ตั้งแต่มาเดิมอ่อนนั้นเล่าก็เปิ้นต๋า ถ้ามันก็มาไปปานนิพพานแลนา บ่ไปต๋ามเจ้าผู้บ้านก็เอาสร้อยสังวาลยื่นกอบราชบุตรา อันเสือมาคบหยาบจาไปกาบกากิ๋นแลนา ยามสายนารินทร์หนุ่มเนาเข้าป่าเซาดงไป บ่ใจ้ไผแต่โสด เป๋นนายพราหมณ์เฒ่านิโพธประหลาดนำมาหื้อข้า ข้าจ้วยกดก๋ายยำมาขาย ข้าจะหมายจื้อไว้ว่าเป๋นของลูกต้านไต เจ้าอาจ๋ารย์จึงหื้ออยู่ต๋าในเฮือนลอต๋า สร้อยสังวาลมาถวายต๋นต้านไต รีบเอาสัพพันหื้อมันอ่านแจ้งถี่ บ่มีตี้สงสัยขอเจ้า ห่อใจ๋อยู่จะจ๊า เอามันมาฆ่าบัดเดี่ยว ก็เร็วเนิ่นจาก็ติดหน้าหนีไป เจ้าห่อใจ๋ติราชก็กึ๊ดขาดต๋ามธรรมา ได้ยินกำมันกล่าวอ้างก็มีความโกรธเหลือต๋าย จึงรีบปะปุงขาดหื้อเต้าอาจปราโกธาพวกน้อยอันใจ๋ต้อยจังหลาย สูจุ่งไปอย่าจาไปยับในพรานป่านี้มา ข้าบัดเดี่ยวพวกนัวเดียวรีบห่างต๋ามอาญาต้านเจ้าปุกหมายเวทนาล้อมยับปูปำสัพพันระยะมัด ตึงแขนตึงขาลากออกจากเกหาเปื้อจักไปฆ่าหื้อต๋าย เอาสร้อยอาเสือเอาหวายเส้นใหญ่ยกฟาดตาสันหลังเลือดปอย้อย และหน้าหลังปอเป๋นแต่เลือดต๋าพ่องจะเอือดจะไกร้องเอิ้นจาดนานาจุ่มปัจจาดน้อยใจ๋ต๋าย เวลาใก้ยามค่ำต้านกะตาถามข่าวว่าข้าบ่ผิดอาญา สั่งจาอย่าขุนนาบอดน้อยน้ำต๋าปอย้อยอาบดายไปบอดจาไปหาหมู่ไห้ประตู๋อุ่นใต้เวียงใจ๋ตะวันใสตกต่ำลวดมืดค่ำต่ำปะตา พระนายใหญ่น้อยอับเส้นควายจุไปพวกอันนาหลายจะปอดได้พราหมณ์เฒ่าตังหลายก็ไปเถิง ไปเถิงประตู๋อุ่นใต้ก็ออกบ่ได้ดังใจ๋ แม้นจะไกกะอู้ขีจาว่าพราหมณ์นี้นามันหลายโอษมีโต้ษเถิงต๋าย ก๋านบุญไปจะปาหื้อไปเอาข้า สัพพันย้อนตั๋วมันนี้โสด มันเป๋นคนเป๋นโจ๋รใหญ่ศัตรู๋ในประตู๋อุ่นใต้ ก็แจ้งก้อยกองต๋ามไก่บอกเล่าว่าใผผิดกาประเพณี ยามราตรีมืดค่ำตะวันตกต่ำ อะในต๋าประตู๋ตานาน้อยใหญ่อับแจ้งก้อยจุไปเป๋นต๋ายร้อนไหม้ ก็จักเอาว่าวันพูกนี้แลนา ไล่เจ้นลำอาญาปญาจะเมืองต๋นตานี้แลนา ได้ประจา ได้ประจาได้หลากใหญ่จุ่งได้ยามวันจะเรียบปันรีบเฮาจักปะอาเจ้ามองกี่ควรพิจารณาดีๆ แม่นจ้องกองต๋ามนั้นเต๊อะ โต้ษหนานำหรือน้อยก้อยเจื้อต้อยเขาจา จุ่งปากั๋นพิจารณาเก๊าเอดแจ้งเจตตะมีกั๋นว่าบ่เมื่อพิจารณานี้ดีๆ แม่นตี้ต๋ามกองรีบปาปองใส่โต้ษอันหลายโกรธนานา ไปลูนไปเมื่อซอยจักต่ำก้อย ขี้หมองก๋ายเป๋นอะหมองแอ่ง จะสร้างบาปขนาบจุโดนในประตู๋ หนใต้ได้จำแจ้ค่อยกองตำ ได้เป๋นไขกำบอกกล่าวลิกกล่าวหลายประก๋าน เปื้อจักเอาหันหยาบจ๊ารีบจะฆ่า ในปานก็มีอั้นแลนา ในประตู๋โอนวันออก ก็ได้ฮ้องเอิ้นออกบอกจะก๋าย ด้วยโยธาพวกน้อย ใจ๋จื้นจ้อยสะมานเป๋นราชองค์ก๋านปงขาด กูบ่อาจจักไขไขประตู๋เจ้นนานี้แลนา มันผิดประเพณียามมืดค่ำจะแลแลนา ใผบ่ฆ่าคนต๋าย ฉะนั้นมวลหมู่จุงภิกษุออกกำแลนา ยกมือต่ำใต้ขอต้านเจ้าจุ่งถามตี้ๆ แห่งพระโต้ษนี้มีโต้ษจะใด หรือมันเป๋นไรอันจะได้ หื้อต้านปำได้กล่าวจี้แจ้งถี่ต๋ามลาย แจ้งถี่ต๋ามลายแลนา หนุ่มเนาก็เตี้ยงเต้าต๋ามกำต๋ามเอาธรรม จะจ๊าใค่หื้อต้านควรนา สนองบ่ปองสองมาไป ฮู้แจ้งอ้ายแลดี โต้ษมีน้อยใหญ่น้อย จุ่งก้วยจะใส่ตะกำ จุ่งต๋ามธรรมแบบเบา ของต้านเจ้าผู้บานกำโบราณว่า หื้อก้อยกะนิงยะตาปิดตองนา เป๋นตาของดีความมา หานี้ใหญ่น้อยก้อยอยู่ใต้จุดหมาย จุ่งปออันประตู๋วันออกไขเด็ดเดภักแลนา หลายจะข้านด่านตันพันป่าบ่สมกำมา บ่สมกำปังกองดี หากกำดีใหญ่น้อย ใหญ่น้อยตันประตู๋วันออกได้ไขมาสุดไปแลนา หลายจะลาจะฆ่าของในปำบ่สมกำ มักฝ่ายออกบ่ได้เป๋นหมายแลนา ไปได้ก็ได้นำเอาต้านปำมาไว้ว่องไปสู่ห้องลงก๋านอภินันท์ตอบไขต้านพญาเจ้าเมือง และนา และต้านตังหลายต๋ามมีเจ้าบุตรียศอาจ จึงกล่าวขาบว่า ดูราผู้ธรรมเฒ่า มีผู้เล่าตูนสาว่า ข้านี้นาหยาบจ๊า ข้าลูกลาเอาต๋าย ย้อนใจ๋หมายใค่ได้ยังซ้อยสังวาลใหญ่คำแดง จึงตะแหลงกะเปตได้มนต์วิเศษในต๋น เป๋นเสือโคร่งไปสนกะหยาบกาบป่าหมา ยามมาใส่ใจ๋ลูกลาไปเหี่ยวป่าดงตาล ข้าได้หาญ และเป๋นแก่นแม่นแต๊สันใด ต้านจุ่งไขกล่าวอู้ หื้อต๋าฮู้ต๋ามมี พราหมณ์ก็อัญจุลีกราบไหว้ ตั้งแต่เก่าเดิมอ่อนข้าแต่นา ลาแอ่วป่าดงตาลได้ปะหันบ่ใหญ่ แล้วก็ได้ไปตอบแตนก๋าย ตะแลนไปสัตว์ผ่อก็แจ้งต่อ ต๋ายคนก็อ่านคนหนุ่มเนาวอกและงูเห่าเป๋นสาม เสือโคร่งเป๋นสี่ และนาตกอยู่หยาดยูหยาดเยีย เป๋นบ่เดียวบ่จ๊า ข้าจึงจ้วยเตี้ยงบ่ต๋ายไว้ตี้สี่ ข้าปัตนีแต่เสิร์ช จึงเอาเครือขาวรรณใหญ่ตงเขียว แป๋งบ่งเลี้ยวจ้องใจ๋ จะเอาบ่วงลงไป แย่งลงไปสัตว์ใหญ่อันนาได้บัดเดียวก็ออกไป แต่เล่างูป่าเซาก็พบเสือดงนาตั๋วใหญ่ก็ออกมาทัดสาม ส่วนใจ๋ลามนั้นนาอ่อนน้อยออกมาย้อนสุดปาย เขาตังหลายจุผู้ก็ต่างจื้นจู้ยินดี ไขว่าตี้ตอดตอยมีบ่น้อยหลายประก๋าน ก็ได้อำลาขึ้นอยู่ตี้อยู่ไพมันนา เตี้ยงได้หาญและฮู้ต๋ามกาอู้โบราณสืบมาแต่ ว่าโปรดสัตว์หากเป๋นบุญ โปรดมีคุณแต่โสด อันว่าโปรดคนเป๋นโต้ษนานา กำโบราณจ๋าเป๋นแก่นจักแป้น สันใดข้าจึงได้กระดาษนี้มาอยู่ตี้นี่ เขามันก็เอา นั่นแหละนา อดนาวอกนานาน้อยใหญ่ ก็เอาลูกไม้หัวมันมามื่นปัน รับตอนไขว่กำอานวอนหู ข้าก็ไปตี้อยู่แถมงู งูดงหนาป่าเซา ก็บอกว่ามีคำเป๋นกฎตื้ออยู่ใน จะสัมมนาคุณเกื้อหนุนตั๋วข้า ก็คำจาก็ตกไปแอ่น ก็ไปอยู่ตี้เสือโคร่งจะแล้วมา เถิงตี้อยู่เอาคำมาหื้อจะไขแลนา บอกว่าจึงได้มาหา ลารีบหาไปสู่ตี้เสือลาย เสือก็ถวายเครือสร้อยสังวาลนา ด้วยกำอ่อนอ้อยจะหวานสร้อยสังวาล กำหมากเอามาหื้อข้าบัดเดี่ยวจะเดี่ยว บอกเล่าตี้เก๊าขีดยาว่าเป๋นของข้ากาบไก่ เอาลูกเจ้าฟ้าไปกิ๋นนา สายนรินทร์ยอดซอย มีสร้อยสังวาลติดตั๋วมากิ๋น แต่เอาว่าแลงก่อย เอาสร้อยสังวาลแตนมัน แล้วก็ปงปานหื้อข้า ตอบตาแตนกุนเจ้าจะหนุนจ้วยกำเอาไป สร้อยสังวาลกะนั้นใจ๋ จึงอากไว้นำมา แล้วกะลามาอยู่ตี้ใจ๋ลำ ก็มีไข่กับงามกำตอย มีบอดน้อยหลายประก๋าน ข้าก็เอาสร้อยสังวาลกะมากเน่ หนีออกมาจากเสือลาย หื้อใจ๋หนุ่มเนาได้ผ่อเล่าแดงแดง แล้วก็ปันมาของแต๊โสด อาฆาตกำโกรธนานาก็มี เมียดไว้แล้วจะใจ๋แอ่งมัน แล้วก็มันกะลาพรากไปออกจากเกหา บัดนี้นาข้าฮู้แล้ว ว่ามันอยู่แดนใด ข้าจะไขบอกเล่าตี้แต่เจ้า หอคำเป๋นกำมามันเตี้ยง บ่บิดเบี่ยงจะเลว เจ้าบุรียศใหญ่ฟังเสียงค่อยสุดไป ก็เรียกใจ๋ลำหยาบจ๊ามาตอดหน้าบัดเดี่ยว แล้วก็จะเอวถามเล่าว่าตั๋วต้านพราหมณ์เฒ่าใค่จ๋า มีตี้แต๊เป๋นแก่นแม่นสันใด จุ่งไขกล่าวอู้ฮู้ต๋ามมี ใจ๋กะตี๋หนุ่มเนาก็ก้มกราบทูลสา ว่าต้านพราหมณ์อย่าบัดนี้มีเตี้ยงแต๊จุอันอาเนตรนานา พราหมณ์เฒ่าก็อาป่าเศร้าเหลือคน เอาสัตว์ไปสูญหยาบจ๊าออกก่อนข้าบัดเดี่ยว ข้าก็มีความโกรธแต่โสด โกรธไว้ในจิตในใจ๋ แสร้งจะไต่กล่าวตอยจากำอ่อนอ้อย อ่อนอ้อยกำหวานนานา ออกจากเกหาตี้อยู่ก็มาสู่เฮือนนอน ยามพลันเจียจาดดันสอดก็เอามา หื้อข้าเดือดดันแต่ก่อน แจ้งปันไปจะเลี้ยวไปกลับไหว้ ก็ได้ทูลมีต้านพราหมณ์บอดดีบอดเศร้า ข้าเจ้าเอาของเพื่อจะผ่องใสโต้ษ ห่อนได้โต้ษตะโดน เพื่อตนต้านเฒ่าได้โกรธเกล้าเคืองกา ปล่อยอาชญาสังกาด หื้อพวกอามาตย์ใจ๋ไฟ นำไปฆ่าเตื้องควบนา นานาเป๋นเจ้าเสี้ยงกอด ต๋นเจ้ารอดผู้บานนา ก็มีราชองค์ก๋านต่อต่อย ว่ามึงจะต่อยจังไร หัวใจ๋ฮ้ายไร้โอษ ต้านได้โผดยังต๋น ก็มีโต้ษอาณา แล้วก็มาใส่โต้ษ พอยอันไปโอษ อุมียังคุณใหญ่หนาดนำ ใจ๋มึงแต๊โสด หมายเอาโต้ษเอาแตนคุณนา บ่ฮู้คุณและบาป ใจ๋อาหาดปะลา โต้ษมึงหนาหลายหลาก ตี้แต่หากเถิงต๋ายเป๋นคนนา ดาต๋ายปางเปล่า ใจ๋มันเล่า สะเนสัตว์เดรัจฉานต่ำต้อย ก็หื้อว่าหันคุณได้จุหนุนต้านพราหมณ์มา ยามนั้นแลนา ส่วนมึงนี้นา ไม้บอดแต่เล่าบ่หันบุญคุณคน ใจ๋ตะดุนหยาบจ๊า บ่หื้อข้าต้านพราหมณ์ต๋าย แสร้งมาถวายกล่าวตอย เป๋นกำถ้อยมุสา เจ้าปาดากล่าวแล้ว ก็เรียกพวกเจ้าใจ๋ไฟ ว่าสูจุ่งไวๆ อย่าจ๊า มาพร้อมหน้าสะปัน ยับอามันใจ๋หยาบ ไปขนาบเข็นขาใส่คอกกางกาขังไว้หื้อต๋าย พวกหน่วยใหญ่เลี้ยวขวาส่วนอาญาบัดเดี่ยวจะเดี่ยว โอตุนสา กำโบราณว่าไว้ โผดสัตว์ได้เป๋นคุณเป๋นบุญแต่โสด โผดคุณแต่โสดมาตวยมาเป๋นจ๋ำปายศใหญ่ แจ้งถ้วยจุประก๋าน ส่วนดังนิทานเก่าโอ แต่งแต่เก๊าเถิงป๋าย ดังเจ้าปูนป๋าย ฟังแล้วใจ๋ผ่องแผ้ว มโนสายกเอานานาต่างๆ เป๋นรางวัล เจ้าต๋นบุญก็มีอั้นแลนา โส หัมมโน ส่วนว่าพราหมณ์ผู้เฒ่าก็ก้มกราบทูลตรัสแตนเต้าสันจันปาฏิราช ขอเป๋นอามาตย์คนใดจอมต๋ายเป๋นหมู่ เข้าไปสู่ตันตา เพื่อเอาคำไหลหลากอันงูหากปันมา เจ้าจ๋ำปาตังแล้วก็ใจ๋ผ่องแผ้ว ก็หื้อเสนาอามาตย์ตังหลายก็ลี้ป๊นน้อยใหญ่นับอันร้อย จ้วยต้านพราหมณ์ผู้เฒ่าเข้าป่าไม้ดงต๋าม พราหมณ์ก็จะนำหมู่คนตังหลายสู่ดงดานป่าไม้ ก็ไปรอดตี้กล่าวอู้ขีจา งูดงหนาแจ้งถี่รีบนา เอาขุมคำปานาน้อยใหญ่ขุดไว้ตังหลาย แล้วก็หมายแต่โสดนับได้โกฏกะนา คนนานาหนุ่มเฒ่ามีอามาตย์เก่าเป๋นประธาน หาบของตังหลายนั้นไปเถิง ปะลาเต๊ตองสู่ห้องเวียงใจ๋ จ๋ำปาปะตากองไว้ในปราสาทโลงก๋าน เปื้อจักเอาหื้อยอดซอยผ่อก้อยและยังคำตังหลายแลนา ต้านพราหมณ์ผู้เฒ่าก็แบ่งเล่าเป๋น แบ่งเป๋นสอง ส่วนนึ่งก็ปองยกยื่นตวยใจ๋จื้นเจยบาน แก่เสนายศใหญ่สมกั๋นใจ๋ตังต๋า แล้วก็เอาหื้อหนุ่มเนาใจ๋ คนตังหลายอามาตย์เต้าราชบุญโจ เปิมประตู๋น้อยใหญ่แสงก้อยนานา ส่วนอันนึ่งก็ไปจะใค่ถวายตานใจ๋ตมน้ำมนุษย์สา ตังผู้เฒ่าก็เกิดเป๋นเจ้าเศรษฐี เงินต๋ามีมากในแต่นา พราหมณ์อยู่ทางตี้นั้นจิ่งกางก็มีอั้นแลนา นิติตัง กิริยานานาวิเศษ ห้องเหตุจื้อว่าโปรดสัตว์เป๋นคน คือเป๋นบุญแต่โสด โปรดคนมีโต้ษมาปานแลนา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมเนาะ อาตมาภาพขอจิบน้ำสักหน่อยก่อนเน่อ อาตมาภาพนั้นได้นำมรดกธรรมกำเมืองนั้นได้มาเตสน์หื้อศรัทธาญาติโยม อี่ป้ออี่แม่นั้นได้ฟังกั๋น ตั้งเวลาแต่ตี 4 เถิงตี 5 เกิ่ง และศรัทธา ชั่วโมงเกิ่ง และอยู่กับศรัทธาญาติโยมเนาะ ก็ขอบคุณศรัทธาญาติโยมตี้ได้เข้ามาผ่อมากอยตังเฟซตังไลน์ ก็หมายมีสำนักสงฆ์ม่อนปู่อินทร์ คุณพัชรินทร์ ไร่ฟักแว่นก็ดี คุณยุพิน หอมมาลาก็ดี ตี้เปิ้นได้เข้ามาผ่อมากอยเนาะ คุณอรชัย คำร้องก็ดี ก็ขอขอบพระคุณศรัทธาญาติโยมตี้หื้อมาเป๋นก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ โอ้ เปิ้นเข้ามานักมาหลายศรัทธาญาติโยมเนาะ ตี้ภาคเจ๊าก็นัก ตี้ภาคสายๆ นี่ก็นัก ก็ตะกี้ก็มีญาติโยมได้โทรมาเป๋นไทยก็ดี เป๋นคนภาคก๋าง เปิ้นก็ฟังครูบาอาจ๋ารย์ทุกรูปทุกต๋น อาตมาภาพมาทุกวันอาทิตย์ ก็หลังจากนั้นอาทิตย์หน้าก็คงจะได้หยุด เพราะว่าเปิ้นจะได้นำสถานีวิทยุไปถ่ายทอดในก๋านเข้าปริวาสกรรมตี้วัดม่อนฤๅษี ศรัทธาญาติโยม อย่างใดก็ดีศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมของเฮา วันตี้ 11 เน่อ ก็เจิญปี้เจิญน้อง เจิญบรรดาป้ออุ๊ยแม่อุ๊ย ไปฮ่วมกั๋นสืบจะต๋าตี้วัดปากตางเจริญ ในงานสรงน้ำพระเจ้าทันใจ๋ สวดอิติปิโส เป๋นประเพณี เปิ้นก็บ่ได้จัดมา 2 ปี๋ละ ศรัทธาญาติโยม เพราะว่าโรคโควิดมันมาเนาะ ช่วงนั้น บ่าเดี่ยวนี้ก็มันก็คลี่คลายไปตังดี ก็ขอหื้อศรัทธาญาติโยมของหมู่เฮา ป้ออุ๊ยแม่อุ๊ยนั้นฮักษาสุขภาพตวย และก็เวลา 18 หรือว่า 6 โมง หรือว่ากิ๋นข้าวงายแล้วก็ กิ๋นข้าวตอนแล้วก็ไปตี้วัดเหล่ามณฑา เปิ้นจะได้สวดอิติปิโสตี้หั้น และก็จะได้จยันโต ยกพระประธานขึ้นสู่ศาลา ศรัทธาญาติโยม อาตมาภาพก็จะได้ไปร่วมกิจกรรมในครั้งนี้โดย หลังจากวันตี้ 12 เถิง 22 ก็เจิญบรรดาศรัทธาญาติโยมก็เข้าไปเพาะ ไปร่วมทำบุญตักบาตรข้าวสารอาหารแห้ง ร่วมทำบุญตักบาตรข้าวปริวาสกรรม ตุ๊เจ้าหมู่ใหญ่ตังหลาย มาทั่วทิศทั่วไทย ศรัทธาญาติโยม โอ้ มาทั่วทิศทั่วไทย ตุ๊เจ้า เฮาก็หันตุ๊เจ้านักเป๋น 500-600 เฮาได้ไปใส่บาตรวันเดียวอะ หรือจะใส่ทุกวันก็ได้ ก็ปากั๋นไปตี้วัดม่อนฤๅษี ในงานข้าวปริวาสกรรม ก็ดังไปทั่วประเทศนะ ศรัทธา วัดนี้นะ ศรัทธาญาติโยม ก่อนใหม่มีท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคี หรือว่าม่อนฤๅษี เป๋นประธานจัดก๋านจัดงาน ก็อาตมาภาพในนามของพระจัดรายการก็เจิญศรัทธาญาติโยมคลื่นสีขาวเฮาตี้ว่าง แล้วก็เจิญไปร่วมกั๋นได้เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้นำธรรมจื้อว่า ปลดสัตว์เป๋นคุณ คือเป๋นบุญแต๊โสด ปลดคนมีโต้ษมาปาน ธรรมเรื่องนี้ ก็องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น เปิ้นก็ได้ยกธรรมเตสนานี้มาหื้อกับอู้จ๋าศรัทธาญาติโยม ก็มาสอนเจ้าฟ้าเจ้าเมืองปาราณสีตี้หั้น ก็ได้มีเรื่องอยู่เล่าว่า ก็มีนายพรานป่า ศรัทธาญาติโยม นายพรานป่านี่ก็ได้ไปล่าสัตว์ ไปต๋ามในแพะในป่า ในป่าหมู่นั้น ในธรรมเปิ้นว่าจาอั้น ไปเซาะ แล้วก็ได้ไปปะบ่อน้ำบ่อนึ่งใหญ่ ศรัทธาญาติโยม ได้ยินเสียงว่า จ้วยโด้ย จ้วยโด้ย จ้วยกำ จ้วยกำ นายพรานป่าก็ไปปะใส่บ่อน้ำนั้น ก็ได้ก้มผ่อลงไป ผ่อลงไป ศรัทธาญาติโยม ผ่อลงไปก็ไปหันหมู่สัตว์ มีงูสิง มีอีวอก มีเสือ และมีโคนอยู่ในตี้หั้น นายพรานป่าก็เกิดความเมตต๋า นี่ เกิดความเมตต๋า ศรัทธาญาติโยมตังหลาย เกิดความเมตต๋า ว่าจะใค่จ้วยหื้อเขาตังหลายนั้นป๊นตุ๊กข์ป๊นยาก ศรัทธาญาติโยม ป๊นตุ๊กข์ป๊นยากนี้ขึ้น ป๊นตุ๊กข์ป๊นยาก ศรัทธาญาติโยมตังหลายเนาะ เปิ้นใค่หื้อป๊นตุ๊กข์ป๊นยาก ว่าจะจ้วยหื้อเขาป๊น ว่าหื้อเขาป๊นจากตี้ตุ๊กข์ตี้ยาก ศรัทธาญาติโยม ป๊นหื้อเขาป๊นจากตุ๊กข์ ก็เกิดความเมตต๋า นายพรานป่าก็มีพรหมวิหารตังสี่ ก็คือมีเมตต๋า กรุณา มุทิตา อุเบกขา ศรัทธาญาติโยมตังหลาย ก็เปิ้นก็ว่าจะหื้อป๊นตุ๊กข์ ก็เลยไปตัดเครือเจื้อก แป๋งเจื้อก เป๋นบ่วงก๊อง หย่อนลงไป ศรัทธาญาติโยม หย่อนลงไปแล้ว ศรัทธาญาติโยม หย่อนลงไป ก็มีสัตว์เดรัจฉานขึ้นมา อีวอกขึ้นมาเสียก่อน อีวอกขึ้นมาก่อน อีลิงนะขึ้นมาก่อน แล้วก็หย่อนลงไปก็งูขึ้นมา หย่อนลงไปก็เสือโคร่งขึ้นมา หย่อนลงไปก็มนุษย์คนเฮาเนี่ยขึ้นมา ต้านตังหลาย เนี่ย มนุษย์คนเฮาขึ้นมาเป๋นสุดท้าย แต่มนุษย์คนเฮาน่ะก็ถือความโกรธความเกลียดไว้ในจิตในใจ๋ บ่ใค่นึกเถิงบุญคุณนายพรานป่านี้เต้าใด ศรัทธาญาติโยม แต่ก็ต้องจ๋ำใจ๋ หมู่งู หมู่อีวอก หรือเสือตังหลาย ก็บอกว่า โอ้ ต้านพราน ถ้าบ่มีต้านพรานนี่นา พรานป่านี่นา เฮาคงจะต้องต๋ายอยู่ในบ่อน้ำนี้แน่นอน เฮาขอหื้อต้านพรานเนี่ย นายพรานป่าเนี่ย ถ้ามีโอกาสก็ไปแอ่วข้าเน่อ เจ้าลิงก็บอก งูสิงก็บอก เสือก็บอก และคนก็บอกว่า เออ อย่างใดก็แต่งอู้ไปโดยเอาความโกรธมาในใจ๋ เอาความโกรธมาในใจ๋ โอ้ ถ้ามีโอกาสก็ไปแอ่วบ้านข้า ข้าอยู่ในเมืองคน มีของกิ๋นสะปะ เฮาจะเลี้ยงต้าน ต่างคนก็ต่างเถิงกาละเวลา อีวอกก็ดี งูก็ดี เสือก็ดี คนก็ดี ก็กราบลานายพรานป่า ปิ๊กตี้อยู่ตี้กิ๋นของใผของมัน ต้านตังหลาย จากนั้นศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อยู่มาบ่เนินบ่นาน นายพรานป่านั้นก็ เอ๊ะ กำโบราณเปิ้นบอกว่า ปล้นสัตว์เป๋นบุญ เป๋นกุณ คือเป๋นบุญแต๊โสด ถ้าปล้นคนนั้นมีโต้ษมาปาน จะเป๋นแต๊วะหา เนี่ย จะเป๋นแต๊ เฮาคันลองผ่อสักกำ จะเป๋นกำโบราณเปิ้นอู้ไว้กา หรือว่าจะเป๋นแต๊ ปล้นสัตว์เป๋นกุณน่ะ คือได้บุญแต๊โสด ปล้นคนเป๋นโต้ษมาปานเนี่ย เฮาคันลอง ต้านตังหลาย นายพรานป่านั้นก็ตั้งใจ๋ ก็เลยไปลองใจ๋ว่าจะเป๋นจาใด ก็เลยไปตี้อี่วอกเสียก่อน อี่ลิงเสียก่อน ศรัทธาญาติโยม เตียวไปตี้อี่ลิง ลัดแพะลัดป่าไป ไปโพสต์ตี้อี่วอกอยู่ อี่ลิงหัน อี่วอกหันอย่างอั้นก็ดีใจ๋ กล่าวกำต้อนฮับนายพรานป่าว่า ข้าเนี่ยยินดีเน่อ ตี้ต้านนั้นได้มาแวะมาแอ่ว ต๋ามตี้เฮาได้อู้ได้จ๋ากั๋นคราวตี้แล้ว เฮาก็บ่มีอะหยัง เฮาจะเลี้ยงข้าวต้าน เฮาจะเลี้ยงจิ๊นปิ้งก็มี เฮามีแต่ผลไม้ อี่วอกอี่ลิงก็ปากั๋นเอาน้ำเผิ้งต้านตังหลายมาหื้อกับนายพรานป่า แล้วก็เอาก้วยผลไม้หื้อกิ๋น เพราะว่าบ่มีจิ๊นปิ้ง บ่มีข้าว เพราะว่าอี่วอกนั้นมีแต่ผลไม้ หาผลไม้มาเลี้ยงนายพรานป่านั้น นายพรานป่านั้นต้านตังหลายได้กิ๋นอิ่มหนำสำราญเรียบร้อยแล้ว อี่ป้ออี่แม่ โอ้ ก็บอกว่า โอ้ ลิง เฮานี่นะ เฮาจะลาต้านไปก่อนเน่อ เฮาจะไปแอ่วหางูก่อน ว่างูอยู่ตี้ไหนเป๋นจาใด อี่ลิง อี่วอกนั้นก็บอก โอ้ อยู่ในเหนือนี่เน่อ ไปตางทิศนี้ ตางเหนือนี่เน่อ เอกะ จี๊หื้อกับนายพรานป่า นายพรานป่าก็เตียวลัดแพะลัดป่าไป อี่ป้ออี่แม่ เตียวลัดแพะลัดไป ไปโพสต์ตี้อยู่ ไปโพสต์ตี้อยู่ของงูต้านตังหลาย งูก็ดีใจ๋ งูสิงดีอกดีใจ๋ว่า โอ้ ขอบคุณเน่อนายพรานป่า ตี้ได้มาแอ่วหาข้าเนี่ย ข้าก็กึ๊ดเติงหาต้านนะ จะหาโอกาสจะไปเยี่ยมไปแวะไปเวียนก็บ่ได้ไป ข้าไปไหนบ่ได้หรอก นายพรานป่าก็ถาม ไปหยังไปไหนบ่ได้ ป้อพญางู ก็เพราะข้าเนี่ยจะต้องเฝ้าสมบัติอยู่ตี้จ๋อมปลวกเนี่ย ข้าไปไหนบ่ได้ กั๋วคนมาขี้ กั๋วคนมาลุมัน ข้าขะอยากเข้าเอาทรัพย์สมบัติในจ๋อมปลวกเนี่ย มอบหื้อต้านนายพรานป่าเนี่ย เอาไปไว้ตี้บ้านตี้จอง แล้วก็หื้อเอากิ๋นเอาตานหื้อข้ากำ เนี่ย นายพรานป่าก็บอกว่า บ่เป๋นหยัง พญางู งูสิง บ่เป๋นหยัง ข้าไปแอ่วหาหมู่เสือก่อนเนาะ แล้วไปแอ่วหาคนก่อนเนาะ แล้วข้าจะมาปิ๊ก มาขุดทรัพย์สมบัติตี้ต้านบอกตี้นี่ เนี่ย พญางูได้บอก ได้กราบเรียน ได้อู้ได้จ๋าหื้อกับนายพรานป่า ตกลงกั๋นแล้วว่า เออ ข้าขอไปแอ่วหาหมู่นี้ค่อยๆ ก่อน แล้วข้าจะปิ๊กมาทำต๋ามตี้ต้านบอกเน่อ พญางูบอกว่า ถ้าเฮาเนี่ย ได้ต้านได้ไปกิ๋นไปตาน เฮาคงจะได้ไปผุดไปเกิดละ บ่าเดี่ยวข้าเป๋นวิบากกรรมตี้จะต้องมาเฝ้าทรัพย์สมบัติอยู่ตี้ ณ สถานตี้แห่งนี้ เนี่ยนะ ต้านตังหลาย เปิ้นเลยสอนหื้อเฮาเนี่ย หื้อมีตาน มีศีล มีภาวนา เอาเป๋นบุญก้ำบุญจูของเฮา สิ่งตี้เฮาเหล่านี้มันก็จะเป๋นของกิ๋นของตานไปในวันภาคหน้า หลังจากนั้นต้านตังหลาย นายพรานป่านั้นก็ได้ลัดป่าลัดดงป่าไม้ดงหนา ลัดแพะลัดป่าไป ไปแอ่วหาพญาเสือโคร่งตี้ในถ้ำ พญาเสือโคร่งได้หันนายพรานป่ามาก็ดีอกดีใจ๋ อี่ป้ออี่แม่ แสดงความดีอกดีใจ๋ โอ้ เฮาดีอกดีใจ๋เน่อ ป้อพราน ป้อพรานตี้ได้มาแอ่วหาเฮานี่นะ เฮาจะไปแอ่วต้าน เฮาก็บ่ได้ไป วันนี้เฮาจะตอบแตนบุญคุณต้านนะ ตี้ต้านจ้วยจีวิตเฮาขึ้นมา ตี้เฮารอดป๊นแห่งความต๋ายนี่นะ เฮานี่นะ เมื่อก่อนนี้ได้ไปกิ๋นคนมา กิ๋นลูกพญาเจ้าเมืองมา เฮาเหลือทรัพย์สมบัติเนี่ย ได้กาบเอาไว้นะ เฮาจะเอามอบหื้อต้านเน่อ เอาไปขายเลี้ยงอาชีพไว้หา อู้ต่างๆ นานา ต้านตังหลาย พรานป่าได้หันอย่างอั้นก็ขอบคุณว่า โอ้ เป๋นบุญเป๋นกุศลแต๊ๆ เน่อเนาะ เฮาได้มาพบปะ อันเนี้ยสมกับตี้ว่าปล้นสัตว์เป๋นกุณเนี่ย ปล้น คือได้บุญแต๊โสดแต๊ บ่าเดี่ยวนี้เฮาขอเอากระสร้อยนี้ไป กระแหวนนี้ไป เปิ้นว่าทรัพย์สมบัติเหล่านี้เฮาจะปิ๊กมาเอาอยู่ แล้วเฮาจะไปแอ่วหาคนก่อน ตี้ในเมืองคนก่อน อู้จ๋ากับพญาเสือโคร่งตี้ในถ้ำเรียบร้อย นายพรานป่าก็เลยตัดสินใจ๋ล่ำลาป้อพญาเสือโคร่ง พญาเสือโคร่งก็ล่ำลา เออ อย่างใดก็มาเอาทรัพย์สมบัติไปกิ๋นไปตานหื้อเน่อ นะ สายตี้สุดต้านตังหลาย หลังจากนั้นนายพรานป่านั้นก็ไปเข้าไปในเมืองสาวัตถีปู๊น ศรัทธาญาติโยม ไปเซาะหาคนตี้เปิ้นจ้วยจีวิตไป ก็ไปปะใส่บ้านนะ คนตี้น่ะนายพรานป่าจ้วยน่ะ หันนายพรานป่ามาก็เกิดความโกรธขึ้นมาทันที นึกขึ้นมา โอ้ นายพรานป่าเนี่ยเป๋นคนตี้บ่ดีแต๊ ขนาดเฮาเป๋นคนเนี่ย ยังใจ้ ยังจ้วยสัตว์เดรัจฉานน่ะ เกิดความมิ่งความทนในใจ๋ แต่นายพรานป่านั้นบ่ฮู้ ศรัทธาญาติโยมตังหลาย ก็เพราะนึกว่าคนเนี่ยจะมีเมตต๋ากับต้านนั่นกะ ก็เลยบอกว่าอู้จ๋ากั๋นต่างๆ นานา ผลสุดท้ายนายพรานป่าก็เลยชับซื้อเอาสร้อยเนี่ยนะ แล้วก็แหวนเปี้ยหื้อคนตี้ในเมืองหั้นตี้เกยจ้วยกั๋น โอ้ ไอ้คนตี้หันสร้อยนะ โอ้ เฮาจะได้โอกาสฆ่านายพรานป่าเรียบร้อยแล้ว เฮาจะไปฟ้องพญาเจ้าเมืองเอง ก็เลยว่า โอ้ เฮาขอยืมสร้อยนี้ก่อน เฮาจะไปเทียบของเฮาหน่อย แล้วขอหื้อนายพรานป่าอยู่นี่เน่อ ข้าบ่มาจะบ่ไปไหนเน่อ จุเปิ้นน่ะ ต้านตังหลาย ก็เลยนะ คนนั้นก็เลยไปฟ้องพญาเจ้าเมือง อี่ป้ออี่แม่ ไปฟ้องพญาเจ้าเมือง ไปฟ้องพญาเจ้าเมือง พญาเจ้าเมืองถามว่า เออ มึงเอาสร้อยนี้ตี้ไหนมา โอ้ บ่ดีเนี่ย มีโจ๋รน่ะ นี่ มีโจ๋ร มีบ้านข้าเนี่ย มาเอาสร้อยมาขายหื้อข้า ข้าก็ฮู้ว่าเป๋นสร้อยลูกพญาเจ้าเมืองตี้โจ๋รได้ฆ่า ตี้เฮาเซาะหาปะปะนั่นน่ะ เป๋นว่าไอ้ตั๋วนี้ลออีกอะ พญาเจ้าเมืองด้วยความฮักลูก ห่วงหาอาทร กึ๊ดเถิงลูก เมื่อได้ยินได้ฟังอย่างนี้ด้วยความโกรธ โดยบ่ได้ตั้งสติ โดยบ่ได้ศึกษาว่าจะเท็จจะจริงอย่างใด ต้านตังหลาย ก็เลยฮ้องหมู่เสนาอามาตย์ตังหลาย ไปยับเอานายพรานป่าตี้บ้านของป้อจายคนนี้มา ไปยับเอานายพรานป่ามา ต้านตังหลาย นายพรานป่าบ่ฮู้อี่โหน่อี่เหน่สักอย่าง ต้านตังหลาย เอาไป แล้วก็สั่งว่า หื้อเอาไปฆ่าเลยเน่อ หื้อเอาไปฆ่าเลย เอาไปประหารชีวิตเลย โอ้ จะเป๋นบุญหรือจะเป๋นบาป บ่ฮู้ ศรัทธาญาติโยม โต้ษคนมีโต้ษมาปานเนี่ย หมู่ทหารตังหลายก็ยับนายพรานป่าไป ไปตังประตู๋วันตกว่าจะเอาขอเอาเข้าไปฆ่า นายประตู๋วันตกก็บอกว่า โอ้ หมู่ต้านตังหลายจะฆ่าคนนะ มันมีโต้ษอะหยัง แล้วบ่เหลือวันพูกก็ฆ่าก็ได้ลอ ฆ่าบ่ได้ เพราะบ่าเดี่ยวนี้นะ กฎเปิ้นบอกว่าห้ามไขประตู๋ ห้ามไขประตู๋เด็ดขาด หมู่ทหารก็ลากนายพรานป่าไปตังวันตกแหม ตังวันตกก็บอกอย่างเดียวกั๋น ลากไปตังใต้แหม ตึงสี่ทิศต้านตังหลาย สุดท้ายก็บ่สามารถตี้จะเอาพรานป่านี้ไปฆ่าได้ นายประตู๋วันออกก็เลยเอิ้นว่า โอ้ หมู่ทหารตังหลาย มันเป๋นโต้ษอะหยังล้ำบ่เหลือ บ่ถามกั๋นกา เฮาปาเอาเนี่ย ไปถาม ไปส่องหน้าพญาเจ้าเมืองดีก้า มันเป๋นโต้ษอะหยัง ก็ได้บอกว่ามันเล่าต่อๆ กั๋นมาว่าเป๋นจาอี้ อี้ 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 ต้านตังหลาย ตี้อาตมาภาพเตศน์มาตะกี้นะ สุดท้ายนายพรานป่านั้นก็โดนหมู่ทหารทุกคนน่ะยับไปตี้หาพญาเจ้าเมือง พญาเจ้าเมืองก็เลยถามว่า มันเรื่องจริงแต๊กาว่าต้านนั้นเป๋นโจ๋รได้ฆ่าลูกของข้า จะเท็จจริงก่อนยาย โอ้ นายพรานป่าก็เล่าตั้งแต่ต้นว่า เออ มีครั้งนึ่งเนี่ย เฮาเนี่ยได้ไปเอี่ยวป่า ไปล่าสัตว์ ก็ไปปะใส่บ่อน้ำเนี่ย ได้ไปหันบ่อน้ำแล้วก็หันว่ามีสัตว์ มีงูสิง มีอี่วอก มีเสือ แล้วก็มีคนอยู่ในบ่อ ข้าก็เกิดความเมตต๋าอินดูกั๋วเขาต๋าย ข้าก็เลยมาจ้วยเนี่ย ข้ามาจ้วยเนี่ย บอกว่า หมู่นั้นเขาก็ขอบคุณข้าว่ามีโอกาสก็ไปเอี่ยวหาเน่อ ข้าก็ได้มีโอกาสไปเอี่ยวหาอี่ลิง ไปเอี่ยวหาวอก วอกก็ต้อนฮับจะดี ไปเอี่ยวหาพญางู พญางูก็บอกว่า นี่นะ เฮามีทรัพย์สมบัติอยู่ในจ๋อมปลวกนี่เป๋นโกฏิเป๋นล้านเน่อ เอาขุดออกไปมากิ๋นมาตานหื้อข้ากำ ข้าก็เลยบอกข้าบ่ขุดเตื้อ ข้าจะไปเอี่ยวหาพญาเสือโคร่งก่อน เมื่อไปเอี่ยวหาพญาเสือโคร่ง พญาเสือโคร่งก็บอกว่า ครั้งนึ่งเฮาได้ฆ่าลูกพญาเจ้าเมือง เปิ้นว่าอี้ เฮาได้เก็บสร้อย ได้เก็บแหวนไว้ แล้วก็มามอบหื้อข้า เอาหื้อข้าไปขาย ใผ ข้าก็เลยได้จากสร้อยสังวาล ได้จากแหวนจากพญาสุโข แล้วข้าก็ไปหาคนตี้ข้าเกยจ้วย เนี่ย ข้าบ่ฮู้ว่ามันมาฟ้องต้านพญาเจ้าเมืองแบบนี้ลอ เนี่ย ต้านตังหลาย โอ้ พญาเจ้าเมืองได้ยินอย่างอั้นก็ได้สติขึ้นมากับอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ได้สติขึ้นมาเลย ก็ไปใจ๊หมู่ทหารไปยับไอ้คนนั้นมาแหม เรียบร้อย พญาเจ้าเมืองก็ถามสอบไซ้ถามว่ามันเป๋นเรื่องจริงเหมือนกับนายพรานป่านี้เล่าก่อ ไอ้คนตี้เอามาเปี้ยหื้อกับพญาเจ้าเมืองนั้นก็บอกว่า เออ เป๋นความจริง ข้าก็มีความโกรธความมิ่ง ข้าจะฆ่านายพรานป่า โอ้ พญาเจ้าเมืองว่า โอ้ นายนี่นะ บ่ฮู้จักบุญคุณคนแล้วเนี่ย บ่ฮู้จักบุญคุณคนแต๊ๆ เนี่ย เปิ้นจ้วยป๊นตางต๋ายมาแล้วยังจะมาเนรคุณอยู่ก้า อี่ป้ออี่แม่ศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย พญาเจ้าเมืองก็เลยสั่งว่า ทหาร เอานายคนนี้ไปฆ่าเสียเลย เอาไปขังไว้หื้อมันต๋ายอยู่หน้าคอกเลย แล้วแต่เต๊อะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยป้อออก ยับไอ้คนนั้นเอาไปขังไว้ในคอก จะฆ่าแล้วแต่ พญาเจ้าเมืองสั่งอั้น พญาเจ้าเมืองก็เลยมาถามว่า เออ เรื่องตี้ต้านอู้จริงจะเป๋นจริงก่อ อ้อ ปาหมู่ข้าเนี่ยไปผ่อแต๊ก่อ มีแต๊ก่อ ต้านตังหลาย นายพรานป่าก็ปาหมู่ทหาร ปาหมู่ข้าใจ๊ หมู่พญาเจ้าเมืองไปแพะไปป่า ไปขุดเอาทองคำ เป๋นโกศเป๋นโกศตี้จ๋อมปลวกตี้พญางูสิงบอกหื้อ แล้วก็ขนมาไว้ในเมือง แล้วก็แบ่งหื้อคนตังหลาย แบ่งนายประตู๋พ่อง แบ่งหื้อคนนั้นพ่อง แบ่งหื้อคนนี้พ่อง แล้วเอาไปทำบุญพ่อง สร้างหื้อนายพรานป่านั้นได้เป๋นเสนาอามาตย์ในเมือง พร้อมได้เป๋นเศรษฐีโดยศรัทธาญาติโยม โดยว่าปลดสัตว์เป๋นกูล คือได้บุญแต่โสด ปลดคนมีโต้ษมาปาน ถ้าบ่มีบุญนักบุญหนา นายพรานป่าก็จะต้องต๋ายแน่นอน ศรัทธาญาติโยม ธรรมเรื่องนี้สอนหื้อเฮาหมู่เฮาต้านตังหลายตี้เป๋นหัวหน้า เมื่อได้ฮับข่าวคราวอะหยังมา มีคนมาเล่า คนมาบอกกา ว่าเป๋นสิ่งเหล่านั้น เฮาต้องมีสติ ต้องตั้งสติ เป๋นผู้นำเนี่ยต้องตัดสินใจ๋ ต้องฟังตึงสองข้าง บ่ใจ้ฟังความข้างเดียว แล้วเฮาจะเสียใจ๋ เหมือนเกือบกับปู่สิทธิ์ เกือบเหมือนกับพญาเจ้าเมืองเกือบเสียใจ๋เรื่องตี้อาตมาภาพเตสน์มานี่ อันนี้เป๋นธรรมคติสอนใจ๋หื้อศรัทธาญาติโยม โดยเจ้าภาพนั้นก็คือป้อสมศักดิ์ แม่เพน ขาเตี้ย และนายอเนกชัย กวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน และแม่เพนกับป้อสมศักดิ์ ตานไปหื้อกับป้อน้อยปาน แม่เงิน จินนาอิ ศรัทธาญาติโยม ธรรมเรื่องนี้ก็จบตัดตี้นี่ เวลาก็เหลือแหม 5 นาที เอ้า ศรัทธาญาติโยมเนาะ เหลือ 5 นาที อาตมาภาพก็จะเปิดสายหื้อศรัทธาญาติโยม ช่วงนี้ได้อู้ได้จ๋ากับอาตมาภาพ เปิดสายเน่อ ก่ำลังเปิดโทรศัพท์อยู่ ศรัทธาญาติโยมก็โทรมาตี้ 0828857225 เน่อ 0828857225 เนาะ เปิดสายหื้อแล้วนะ ก่ำลัง โทรศัพท์ก่ำลังนี้อยู่ ศรัทธาญาติโยมจดเบอร์ไว้ 0828857225 ถ้าจะโทรหาอาตมาส่วนตั๋วก็ 0871774469 เบอร์ส่วนตั๋วนี่นะ แต่อันนี้ห้ามโทรนะ อันนี้โทร อันนี้ได้แล้ว เอ้า 740 สายแรกเข้ามา ศรัทธาญาติโยมเตรียมสมุด เอ้า เจริญปอน ครับ ไหว้สาครับ ต้านพระครู ป้อบุญธรรม ครับผม โป่งหนอง โป่งหนอง ก็บ่ได้สอบสวนได้เนาะ เออ บ่ได้สอบสวนนะ ระวังนะ วันนั้นต๋ายฟรีอะเนาะ เออ กับต๋ายฟรีกั๋นเนาะ บุญเปิ้นยังมีเนาะ เออ มีบุญอยู่เนาะ มีบุญอยู่เนาะ เปิดไปดูได้ก็มือออกเนี่ยเนาะ น่ากะ เปิ้นเลยทำนี่สอนหื้อเฮาเนี่ยกั๋นเนาะ สอนจิต บุญตี้จ้วยนะเนาะ มาจ้วยก้ำจ้วยไหว้เนาะ น่ากะ บุญรักษาป้อเน่อ ครับ บุญรักษา สายต่อไป อันนี้ปี้น้องเวียงป่าเป้า ป้อบุญธรรม เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่ แม่นิด บ้านโป่งหนอง เวียงป่าเป้า แม่เจ้า เอ้า แม่นิดเหมือนนัดกั๋นเลย แต่แม่นิดอะ แม่นิดโป่งหนอง เออ บุญรักษาแม่นิดเนี่ย ขอบคุณตี้แม่นิดตี้โทรมากู้ครั้งเน่อ เจ้า บุญรักษาแม่เน่อ เจริญปอน สายต่อไป เจริญปอน กระจายเน่อ จะเวลาจะหมดแล้ว เจริญปอน ไหว้สาเจ้า ต้านพระครู โยมฟังจากเมืองฝางนะเจ้า เมืองฝางแม่หยัง แม่จันทร์ศรีเจ้า โอ้ แม่จันทร์ศรี ติ๊ดแล้วบ่ได้โทรนะ ฝาง ฝาง เจ้า บ่ได้โทรเจ้า ฟังแล้วเป๋นจาใด ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า อ๋อ ติ๊ดหน้าก็ติดต๋ามแหมเน่อแม่เน่อ เจ้า เป๋นคติสอนใจ๋ดีนะเจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน สายต่อไป ไหว้สาเจ้าต้านพระครู แม่หยัง แม่ติ๋มอุโมงค์ แม่ติ๋ม ป้าติ๋มว่าจาใด ฟังกี่โมง อุโมงค์ โอ้ วันนี้ฟังงันตี 5 หลับไปวัน โอ้ ท่านออกวันนี้ เออ ยินดี แม่ติ๋มยังฟังอาตมาตันอยู่เนาะ อินดูนายพรานจ้ะ น่ะกะ อีแม่ก็นึกว่าโดนประหารเนี่ยจ้ะ ลุ้นไปตวยเนาะแม่เนาะ เจ้า สุดท้ายก็ได้เป๋นเสนาอามาตย์เสียเลย เจ้า เนี่ย บุญตี้ทำไว้ อนุโมทนาด้วยนะ เจริญปอน สายต่อไป เจริญปอน ไหว้สาพระครูเจ้า แม่ทองเรือนเน่อ แม่เรือนว่าจาใด ลำปาง อ๋อ แม่เรือนเน่อ บุญรักษาแม่เน่อ เจ้า สายต่อไป เออ หมดนะ สายต่อไป เจ้า ไหว้สาเจ้า แม่บัวลอย ตำบลตะเกาะ อำเภอแม่สวย ฟังทุกอาทิตย์เลย เออ แม่บัวลอย เจ้า อายุเต้าใดแม่บัวลอย ตะเกาะ เจ้า แม่อายุเต้าใด ตำบลตะเกาะ อำเภอแม่สวยเจ้า เออ อายุแม่เต้าใด 72 ปี๋เจ้า อ๋อ 72 ปี๋ อ๋อ บุญรักษาแม่เน่อ เจ้า ฟังตั้งแต่บ่าวน้อยจ๋นปานอย่างนั้น โอ้ แม่ฟังเป๋นจาใดพ่อง ชอบก่อ โอ้ ดีใจ๋เจ้า โอ้ ตี้เป๋นธรรมเป๋นงามกั๋นนั้นมีแต๊เนาะ แต๊นัก แต๊นักอะเนาะ เจ้า เจ้า บุญรักษาแม่เน่อ เจ้า เจ้า สาธุ เจริญปอน ปี้น้องตะเกาะ อำเภอพาน เจริญปอน นมัสก๋านเจ้า แม่ฟังอยู่เน่อ แม่หยัง แก้วเจ้า แม่หยังก่อ แม่สุแก้วเจ้า เออ แม่สุแก้ว แม่สุแก้ว รักเจ้า บุญรักษาแม่เน่อ เจ้า ประตู๋นั่นก็บ่เปิด ประตู๋นี้ก็บ่เปิดนะเจ้า เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน อ้อ สายสุดท้ายเนาะ จะเสี้ยงเวลาแล้ว เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่หยัง แม่สายพิน ต้องฝายดอยแดนเจ้า โอ้ แม่สายพิน สบายดีก้าแม่สายพิน เจ้า บุญรัก สบายดีเจ้า บุญรักษาแม่สายพินเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ ขอบคุณนักๆ นะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เอาสายต่อไป สายสุดท้ายเนาะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง โอ้ วันดีแล้วเนาะ แม่หยังแม่ แม่ศรีพันธุ์เจ้า แม่ศรีพันธุ์ บ้านไหนนะแม่ แม่จ้องสันทรายเจ้า โอ้ แม่จ้อง แม่จ้องสันทราย โอ้ อาตมาเกยไปนะ แม่จ้องเนี่ยเมื่อก่อนนะ แม่โจ้ แม่โจ้ เออ แม่โจ้ แม่โจ้ อ๋อ แม่โจ้ ฟังแล้วม่วนนะแม่เนาะ เจ้า มีความสุขดีนะแม่ เออ บุญรักษานะแม่เน่อ เจ้า เจริญปอน อ้อ นึกแล้วมา เจริญปอน อะไรหมดเนี่ย เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่หยัง สุแก้ว ศิลาพร สิทธิ บ้านห้องละปูน โอ้ แม่สุแก้ว แม่สุแก้ว เจ้า เจ้า ฟังอยู่เด้อ ยินดีแม่เน่อ เจ้า กราบไหว้สาเน่อ เจริญปอน สาธุเจ้า สุดท้ายตอนนี้แต่บ่ดีศรัทธาญาติโยม เอ้า ติ๊ดหน้าก็ว่ากั๋นใหม่นะ เวลามันหมดพอดีศรัทธาญาติโยมเนาะ ถ้าใผจะโทรหาก็โทรตี้มือถืออาตมาภาพเน่อ โทรหลังไมค์เนาะ 0871774469 เนาะ เอ้า ศรัทธาญาติโยมอนุโมทนาป้อบุญธรรมโป่งหนอง แม่นิดโป่งหนอง แม่จันทร์ศรี อำเภอฝาง แม่ติ๋มอุโมงค์ แม่เรือนลำปาง แม่บัวลอยต้าก๊อ อำเภอพาน จังหวัดเชียงราย แม่สุแก้ว แม่สายพิน ต้องฝาย แม่ศรีพันธุ์เน่อ ก็อนุโมทนาเน่อ บุญรักษาเน่อ เอ้า อภปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง